మొదటి ప్రయత్నంగా 'నమో' అన్న చిత్రాన్ని తీసుకొస్తున్నారు. అండ్ డెఫినెట్‌గా ఈ చిత్రంలో కూడా చాలా చాలా హ్యూమర్ ఉంది కాబట్టి ఇవాళ భీమినేని శ్రీనివాస్ గారు లాంచ్ చేస్తున్నారన్నమాట. దీంట్లో కూడా ఇద్దరు ఫ్రెండ్స్ మధ్య జరిగే హిలేరియస్ ఎలిమెంట్స్ ఉంటాయి. సో ఆ ఎలిమెంట్స్ అన్నిటిని మనం విట్నెస్ చేయబోతున్నాము జూన్ 7th రోజున. 'నమో' మనందరినీ పలకరించడానికి ఆ డేట్‌న మన ముందుకు వచ్చేస్తుందన్నమాట. చాలా సైలెంట్‌గా వింటున్నారే అసలు. ఇక్కడ చిన్న పెన్ పడ్డా కూడా ఆ సౌండ్ వినిపించేలా ఉంది. ఏంటి మీరందరూ ఫస్ట్ బెంచ్ స్టూడెంట్స్ చేయబోతున్నాము జూన్ 7th రోజున. 'నమో' మనందరినీ పలకరించడానికి ఆ డేట్‌న మన ముందుకు వచ్చేస్తుందన్నమాట. లేకపోతే మీరందరూ మీమర్సా? ఎక్కడైనా నేను తప్పు చెప్తే ట్రోల్ చేద్దామని అంత శ్రద్ధగా వింటున్నారా? ఐదర్ దానికే అయి ఉండాలన్నమాట. సో యెస్, శ్రీ నేత్ర క్రియేషన్స్ బ్యానర్‌తో ప్రశాంత్ గారి నిర్మాణంలో ఈ చిత్రం మనందరినీ పలకరించడానికి మన ముందుకు వచ్చేస్తుంది. అండ్ ఈ చిత్రానికి ఆర్మ్ ఫిల్మ్స్ అన్న బ్యానర్‌తో కూడా మన ముందుకు వస్తున్నారన్నమాట. ఎస్పెషల్లీ ఆదిత్య రెడ్డి గారు తన మొదటి ప్రయత్నంగా ఈ చిత్రాన్ని మన ముందుకు తీసుకొస్తున్నారు. క్రాంతి గారి సంగీత సారథ్యంలో ఈ ఫిలిం మనకు కనిపిస్తుంది. అఫ్కోర్స్ విశ్వాంత్ మనందరికీ తెలిసిందే. విశ్వాంత్కి పరిచయాలు చెప్పాలా విశ్వాంత్ మీ గురించి స్పెషల్గా? అమ్మాయిలకి ఆల్రెడీ మీరు బాగా తెలుసు. ఇన్స్టాగ్రామ్ మొత్తం ఫుల్ అమ్మాయిలే ఉండుంటారు. అంటే ఫాలోయింగ్, అందాన్ని చూసి వచ్చిన ఫాలోయింగ్. దాని తర్వాత డెఫినెట్లీ దాంట్లో చాలామంది రైటర్స్ కూడా ఉండుంటారు, ఎందుకంటే హీఈస్ వెరీ టాలెంటెడ్ కాబట్టి. సో విశ్వాంత్ అండ్ అలాగే అనురూప్ అండ్ విస్మయశ్రీ. ఈ పేరు నేను ఇందాకే ఒక ఫుడ్ ఉంది యూట్యూబ్లో అలా గుర్తుపెట్టుకోవాల్సి వచ్చిందనమాట. బట్ చాలా చాలా రేర్ నేమ్ అని చెప్పాలి, విస్మయశ్రీ. సో డెఫినెట్గా ఇది టంగ్ ట్విస్టర్లా నాకు ఇవాళ అనిపించిన ఈ సినిమా తర్వాత మీ టాలెంట్ చూసి బ్యాక్ టు బ్యాక్ మీరు సినిమాలు చేసి ఇది అందరికీ అలవాటు అయిపోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఎస్, మరి ఈ చిత్రానికి సంబంధించిన టీజర్ మనందరినీ ముందుగా పలకరించింది అనమాట. ఆ టీజర్ని చూసేసిన తర్వాత మనం మాట్లాడుకుందాము. ఫస్ట్ టీజర్ ప్లే. రాను రాను అడవుల్లో జింకల సంఖ్య భారీగా తగ్గిపోతుంది. జింకను వేటాడితే ఎంతటి వారినైనా వదిలేది లేదని, ఉరి శిక్ష తథ్యమని ప్రభుత్వం హెచ్చరించింది. నిన్న పరిధిలోకి వచ్చి జింకని వేటాడుతుండే చూసిండ్రు అని ఇద్దరిని తీసుకొచ్చిన మమ్మల్ని ఇడిగే ఇడిచిపెట్టు, లేకుంటే జింక ముచ్చట పోలీసులో వెళ్ళిపోతున్నారా? వెళ్ళిపోట్లే పారిపోతున్నాం. వాళ్ళు బయటికి వెళ్తే మనం జైల్లోకి వెళ్తాం. అదే మార్గం అయితే ఆపరేషన్ ఆయిల్ యాక్టివేటెడ్. నువ్వు నాకు నచ్చలేదు. ఎలా వస్తాయినా అలాంటి ఐడియాలు. ఇంకేం చూస్తున్నారు? పదండి పారిపోతాం. ఇది టీజర్ కానీ అఫీషియల్గా ఇంకా మనం ఇంకొంచెం పెద్ద వీడియో చూడబోతున్నాం. దాని పేరే ట్రైలర్ అనమాట. సో దాంట్లో ఇంకా ఫన్ ఎలిమెంట్స్ మనం వినబోతున్నాము అండ్ చూడబోతున్నాము అని చెప్పుకోవాలి. కాకపోతే ఒక సినిమా రెడీ అవ్వాలంటే దానికి ప్రొడ్యూసర్ కావాలి, డైరెక్టర్ కావాలి, మ్యూజిక్ డైరెక్టర్ కావాలి, డిఓపి కావాలి, ఎంతోమంది టెక్నీషియన్స్ పనిచేయాలి, ఎంతోమంది కాస్ట్ అండ్ క్రూ పనిచేయాలి. అప్పుడే ఒక సినిమా మన ముందుకు వస్తుంది అనమాట. ఇంతమంది కష్టపడితే దాని ఫలితం 2 గంటల రూపంలో మీకు వస్తుంది. జస్ట్ మీరు 200 రూపాయలు ఇచ్చి చూసి వెళ్ళిపోతారనమాట. బట్ ఎస్, మిమ్మల్ని అందరినీ ఎంటర్టైన్ చేయడానికి పక్కా మీ పైసా వసూలయ్యే సినిమాను అలాంటి కంటెంట్ ఇవ్వడానికి అందరూ ప్రయత్నిస్తూ ఉంటారు అండ్ ఆ ప్రయత్నంలో సక్సెస్ అవుతూ ఉంటారు. అలానే సక్సెస్ అవడానికి నమో టీం కూడా మన ముందుకు వచ్చేస్తున్నారని చెప్పాలి. సో మరి ఆ కష్టం ఏంటి, ఎలా ఉంది అనేది ఈ మధ్య కాలంలో మేము మేకింగ్ వీడియో అని చెప్పి కొన్ని వీడియోస్ చేసి రిలీజ్ చేస్తూ ఉన్నాం కదా. అవి చాలా ఇంట్రెస్టింగ్ అనిపిస్తాయి, ఎందుకంటే మనం ముందు చూసేదానికంటే వెనకాల జరిగేవి తెలిస్తే ఇంకా చాలా బాగుంటాయి కదా. సో అందుకని అనమాట. సో ఇప్పుడు మనం మేకింగ్ వీడియో చూసేద్దాం. కెన్ వీ హ్యావ్ మేకింగ్ వీడియో? అడవిలో ఉందో జింక పిల్ల, అరే తల్లి మాట ఎనగనే తుల్లి ఆడేలా.
ఒకడు మన్నెల్లోకొచ్చాడు వాడు తెల్లని జింకను చూసి గురిపెట్టి కొట్టాడు దెబ్బకి సచ్చింది చూడు అయ్యయ్యో దొరికాడు వీడు సరదాగా వెంటకి వచ్చి ఊసలు లెక్కెట్టాడు ఓరయ్యో తస్సాదియా పుట్టకుండా ఓ సోట తైత కాలాడుతుంటే తప్పదంట ఓ తంట గాలం గాలం వేసిందంటే దూల తీరిపోవునట గరమతం నాక కుర్ర కుర్రావ పుట్ట ఉయ్యో మొర్రో అంటావే జింకా నీ కర్మకాలే ఈ పక్క నువ్వు వచ్చేసావింక ఇంక తీరేనంట నీ జింకా నైస్. అందరూ చాలా సీరియస్గా కనిపించారు ప్రతి ఫోటోలో. సో డెఫినెట్గా కాకపోతే జూన్ 7th మాత్రం నమో చాలా చాలా హిలేరియస్ ఆ ఫన్తో కూడుకున్న ఎంటర్టైన్మెంట్ మీ అందరికి ఇవ్వబోతుందని చెప్పాలి. ఎస్పెషల్లీ విశ్వాంతి ఒక స్టిల్ చాలా బాగుంది, అది కొండల్లో అలా ఎండల్లో పడుకొని. సో మెమరీస్ అన్నీ మళ్ళీ ఒకసారి ఇలా కళ్ళ ముందు కదిలాయి అనమాట అందరికీ. డెఫినెట్గా ఫోటోలు అందుకే కదా క్యాప్చర్ చేస్తాం, ఎప్పటికైనా ఆ మెమరీస్ కళ్ళ ముందుకు రావడానికి. అండ్ ఎస్, ఆ వీడియోని మరింత బాగా మనందరి ముందుకి తీసుకొచ్చింది ఏంటి అంటే క్రాంతి ఆచార్యాస్ ట్యూన్ అని చెప్పాలి. సో డెఫినెట్గా అండ్ యా, మీకు అర్థమైంది కదా ఈ సినిమాలో ఉండేది ఎంటర్టైన్మెంట్ ఎంటర్టైన్మెంట్ ఎంటర్టైన్మెంట్. సో ఒక అడవిలో ఒక అందమైన అమ్మాయి, దాంతోపాటు అందమైన లేడీలు కూడా ఉన్నాయి. అక్కడికి వెళ్ళారు ఇద్దరు ఫ్రెండ్స్. అసలు ఆ జింక వెనకాల వీళ్ళ జిందగీ ఏమైంది అనేది మనం చూడాలి June 7th. సో ఇప్పుడు దీనికి సంబంధించి కొంచెం తెలుసుకోవాలి అంటే దీనికి సంబంధించిన ట్రైలర్ లాంచ్ చేసుకోవాలి. సో దానికోసం ఫస్ట్లీ ఐ రిక్వెస్ట్, అఫ్కోర్స్ ఆయన సినిమాలు ఎన్నో ఉన్నాయి, ఎన్నో బ్లాక్ బాస్టర్స్ ఉన్నాయి, ఎన్నో సూపర్ సక్సెస్ఫుల్ సినిమాలు ఉన్నాయి. బట్ ఎస్, ఎంటర్టైన్మెంట్కి పెద్దపీట వేసే డైరెక్టర్స్లో భీమినేని శ్రీనివాస్ గారు ఒకరు అనమాట. సో ఆ పేరుకి పరిచయాలు అవసరమే లేదు. సో వారు అండ్ అలాగే రామ్ భీమన గారు, అక్కడ భీమినేని గారు, ఇక్కడ రామ్ భీమన గారు కూడా, మీరు కూడా ఒకసారి వేదిక మీదకి రావాల్సిందిగా కోరుకుంటున్నాము. ఎట్ ద సేమ్ టైం యంగ్ ఏజ్లోనే మౌంట్ ఎవరెస్ట్ ఎక్కి ఆ కితాబుని పొందిన పూర్ణ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. నాకు ప్రసాద్ లాబ్ మెట్లు ఎక్కడానికి ఆయాసం వస్తూ ఉంటుంది, ఆవిడ మౌంట్ ఎవరెస్ట్ ఎక్కారు. సో యా, 2nd floorలో అయితే నేను ఈవెంట్లో చేయనని చెప్తున్నాను, 3rd లిఫ్ట్ పని చేయకపోతే. సో మీ ముగ్గురు కలిసి ఒకసారి నమో ట్రైలర్ లాంచ్ అంటే అవుతుంది. నమో ట్రైలర్ లాంచ్. థ్యాంక్ యూ శ్రీనివాస్ గారు, థ్యాంక్ యూ రామ్ గారు, అండ్ థ్యాంక్ యూ పూర్ణ. Lights off. Play the trailer. ప్రకృతిని ఆస్వాదించాలంటే కళ్ళు ఉండాల్సింది మనిషికి కదరా, మనసుకి. దీన్ని కోసి వీళ్ళ పిల్లకి కట్టి తీసుకురండి. ఈ లొకేషన్ కి వెకేషన్ వచ్చాను అనుకుంటున్నారు కదా? కాదు, నేను పుట్టి పెరిగింది ఇక్కడే. కంగారు పడకరా, కామ్గా ఉండు. Life is a tour, we're all tourists. Enjoy every day, regret no day. ఇప్పటివరకు ఉండాలంటే ఈ నరకంలో పెద్దని అడిగి వచ్చేదాకా. ఇక్కడ మందు కూడా లేదు, ఉండి వేస్ట్. పద వికెట్ చేద్దాం. వికెట్ చేయడానికి మనం లాడ్జ్ లో లేవరా, షెడ్ లో ఉన్నాం, ప్రాబ్లం లో ఉన్నాం. ఈ పాట పాడుబడ్డ పాట అంత ప్రాబ్లం లో ఉన్నాం. ఇతను లేపేయాలి. నీకు లేపేయాలా? ఏమంటారు కామ్రేడ్స్, ఏమంటారు? దారి దొరకని ఈ అడవిలో దారి చూపే దైవం ఉంటది. రక్తంలో రాక్షసత్వం, మెదడులో మూర్ఖత్వం, ఒక్కో మనిషిలో ఒక్కో తత్వం, అమాయకత్వం అనే ముసుగులో కనిపిస్తూనే ఉంటుంది. వెళ్ళిపోతులే, పారిపోతున్నాం. లైఫ్ లో
ఇలాంటి బ్రేకప్స్ వస్తుంటేరా ఇలాంటి ఒక కైండ్ ఆఫ్ ఎక్స్పీరియన్స్ స్క్రిప్ట్ బై బ్రహ్మ రిజల్ట్ మన కర్మ. వన్స్ మోర్. ప్రకృతిని ఆస్వాదించాలంటే కళ్ళు ఉండాల్సిన మనిషికి కాదురా, మనసుకి. దీన్ని కోసి వీళ్ళ కళ్ళకి కట్టి తీసుకోరండి. ఈ వెకేషన్కి వచ్చాను అనుకుంటున్నారు కదా, కాదు, నేను పుట్టి పెరిగింది ఇక్కడే. కంగారు పడకరా, కామ్ ఉండు. లైఫ్ ఇస్ ద టూర్, వి ఆర్ టూరిస్ట్, ఎంజాయ్ ఎవ్రీ డే, రిగ్రెట్ నో డే. అప్పటి వరకు ఉండాలని నేను అనుకోను. పెద్దని అడిగి వచ్చేదాకా ఇక్కడ మందు కూడా లేదు, ఉండి వాళ్ళ వికెట్ చేద్దాం. వికెట్ వికెట్ చేయడానికి మనం లాడ్జ్ లో లేవరా, షెడ్ లో ఉన్నాం, ప్రాబ్లం లో ఉన్నాం, ఈ పాట పాట ప్రాబ్లం లో ఉన్నాం. ఇద్దరు లేపేయాలి. లేపేరా. ఏమంటారు కామ్రేడ్స్, ఏమంటారు? దారి దొరకని ఈ అడవిలో దారి చూపే దైవం ఉంటది. రక్తంలో రాక్షసత్వం, మెదడులో మూర్ఖత్వం, ఒక్కో మనిషిలో ఒక్కో తత్వం. అమాయకత్వం అనే ముసుగులో కనిపిస్తూనే ఉంటుంది. వెళ్ళిపోతున్నారా? వెళ్ళిపోట్లే, పారిపోతున్నాం. లైఫ్ లో ఇలాంటి బ్రేకప్స్ వస్తుంటేరా ఇలాంటి ఒక కైండ్ ఆఫ్ ఎక్స్పీరియన్స్ స్క్రిప్ట్ బై బ్రహ్మ రిజల్ట్ మన కర్మ. వావ్, సూపర్. సో అలా ఆ ఫారెస్ట్లో వాళ్ళు ఏ ప్రాబ్లంలో ఇరుక్కున్నారో ఆ ప్రాబ్లం ద్వారా డెఫినెట్లీ కదా, జనరలీ నవ్వు ఎక్కువగా ఎక్కడ వస్తుందంటే ఎవరైనా మన ముందు నడుస్తూ పడిపోతే, అంటే పక్కవాడి ప్రాబ్లం మనకి చాలా ఫన్నీగా అనిపిస్తూ ఉంటుంది. సో వాళ్ళ ప్రాబ్లంతో మనల్ని హిల్లేరియస్గా నవ్వించడానికి June 7th నమో వచ్చేస్తుంది. నమో అంటే భక్తి పారవశమైన సినిమా అనుకున్నాను నేను. సో ఇది చాలా హాస్యాన్ని పండించే సినిమా అని టీజర్ అండ్ ట్రైలర్ చూస్తే అర్థమైంది. అండ్ నమో ఇంకో రకంగా కూడా నరేంద్ర మోదీని కూడా నమోనే అంటారు. సో అసలు ఏంటి అనేది మనం చూద్దాము. ఆయన జింక జోలికి వెళ్ళకూడదండి, వెళ్ళిన వాళ్ళు అంటే ఇక్కడతో మనం దీన్ని ఆపుకుంటే బాగుంటుంది. సో కాంట్రవర్సీ చేయాలనుకోవట్లేదు కాబట్టి నేను కాకపోతే ట్రైలర్ చాలా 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 బాగుంది. ఇందాక నర్వస్ ఫీల్ అయిన ఆదిత్య రెడ్డి గారు డైరెక్టర్ గారికి మీరు అలా నర్వస్ ఫీల్ అవ్వాల్సిన అవసరం లేదండి. అది మీలో కూడా యాక్టర్ ఉన్నారు, మీరు అది యాక్టింగ్ కదా నర్వస్నెస్ అనేది, బికాజ్ పర్ఫెక్ట్గా సినిమా తీసేసి మీరు అలా సో బట్ టూ గుడ్ ఉంది అనాలి. అండ్ అందరూ చాలా చాలా బాగా చేశారు. ఇలాంటి ఫ్రెండ్ ఉంటే సరిపోతుంది జీవితం అయిపోవడానికి. సో కాకపోతే ఎక్కడున్నా ఇలాంటి ఫ్రెండ్స్ వల్ల ఆ ఎంటర్టైన్మెంట్ అనేది లభిస్తూ ఉంటుందన్నమాట. ఆ ఫ్రెండ్స్ మధ్య జరిగే ఆ హిలీరియస్ ఎలిమెంట్స్ని మనందరం ఎంజాయ్ చేద్దాం June 7th నమోతో ఈ చిత్రం ద్వారా అడుగు పెడుతున్న ప్రొడ్యూసర్స్కి ఫస్ట్లీ కంగ్రాచులేషన్స్. అండ్ ఆలస్యం చేయకుండా మనం టీం అందరినీ కూడా వేదిక మీదకి పిలిచేద్దాము. మదన్ కుమార్ గారి ప్రెజెన్స్లో, ఆయన సమర్పణలో ఈ చిత్రం మనల్ని పలకరిస్తుంది. అండ్ శ్రీ నేత్ర క్రియేషన్స్ బ్యానర్లో, ఆర్మ్స్ ఫిల్మ్ ఫ్యాక్టరీ బ్యానర్లో, ప్రశాంత్ గారి నిర్మాణంలో, ఆదిత్య రెడ్డి గారి దర్శకత్వంలో, క్రాంతి ఆచార్య గారి సంగీత సారథ్యంలో మనందరికీ తెలిసిన విశ్వాంత్ అండ్ అలాగే అనురూప్, విస్మయశ్రీ ద్వారా ఈ చిత్రం మనందరినీ పలకరించడానికి మన ముందుకు వచ్చేసింది. ఇంకా చాలామంది మనకు తెలిసిన యాక్టర్స్ ఉన్నారు, వెయిట్ చేద్దాం, స్క్రీన్ మీద వాళ్ళందరినీ సెలబ్రేట్ చేసుకుందాం. June 7th ఈ చిత్రం మీ ముందుకు వస్తుందన్నమాట. అఫ్కోర్స్ మనం టెన్షన్ లైఫ్లో, హడావిడి జీవితంలో నవ్వించే వ్యక్తులున్నా, నవ్వించే సినిమాలు వచ్చినా డెఫినెట్గా చాలా ఆనందం వేస్తుంది. సో అలా మీ ఆనందాన్ని మరింత రెట్టింపు చేసేందుకే నమ్మో మీ ముందుకు వచ్చేస్తుంది. సో మరి ఇప్పుడు అందరికంటే ముందు టీమ్ని మనం వేదిక మీదకి వెల్కమ్ చేసేద్దాం. ఫస్ట్లీ ఐ రిక్వెస్ట్ ప్రొడ్యూసర్ ప్రశాంత్ గారు ఆన్ టు ది స్టేజ్ ప్లీజ్. వారిని వేదిక మీద రాస్తుందిగా స్వాగతిస్తున్నాము. శ్రీ నేత్ర క్రియేషన్స్ ద్వారా ఈ చిత్రాన్ని మనకు అందిస్తున్న ప్రశాంత్ ఆన్ టు ది స్టేజ్ ప్లీజ్. అఫ్కోర్స్ ఇందాక నేను చెప్పినట్టు మొదటి ప్రయత్నం, మొదటి సినిమా అన్నీ అలా ఎప్పటికీ జీవితంలో మిగిలిపోతూ ఉంటాము. ఫస్ట్ టైం స్కూల్, ఫస్ట్ టైం కాలేజ్ ఇట్లా. సో
మరి ఈ చిత్రం ద్వారా తన ఫస్ట్ ఫిలింని సెలబ్రేట్ చేసుకుంటున్న డైరెక్టర్ ఆదిత్య రెడ్డి, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. ఆదిత్య గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. సో అలాగే ఈ చిత్రానికి సపోర్ట్ చేస్తూ ఈ చిత్రానికి ఆదిత్యతో ఉండి ముందుకు నడిపిస్తున్న కో డైరెక్టర్ రామ్కి గారిని వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. కో డైరెక్టర్ రామ్కి గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. సో అలాగే ఈ చిత్రంలో నటించిన యాక్టర్స్ని మనం వేదిక మీదకి ఇన్వైట్ చేద్దాం. వీరేంద్ర చౌహాన్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. మేకా రామకృష్ణ గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. మయానంద్ ఠాకూర్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. శ్రీనివాస్ భోగిరెడ్డి గారిని వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. శ్రీనివాస్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. అండ్ ఇప్పుడు మరి ఆలస్యం చేయకుండా పిలిచేద్దాం. ఈ చిత్రంలో ఫన్ క్రియేట్ అవుతుంది కదా, ఇలాంటి ఫ్రెండ్ ఉండాలని చెప్పాను కదా నేను. సో ఎస్, ఈ చిత్రంలో సెకండ్ లీడ్గా మన ముందుకు వస్తున్న అనురూప్, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. ఏ వీళ్ళందరూ గూగుల్ పేనా, ఫోన్పేనా? ఓకే ఫ్రెండ్స్, ఓకే, నో పేమెంట్. అక్కడి నుంచి రావడమే, ఇక్కడి నుంచి వెళ్ళడం ఉండదు ఫ్రెండ్స్కి. సో మరి ఈ చిత్రం ద్వారా తన పర్ఫార్మెన్స్తో మనందరినీ ఆకట్టుకోబోతున్న విస్మయశ్రీ, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. అండ్ అలాగే ఈ చిత్రంలో నటించిన ఇంకో ఇద్దరు యాక్టర్స్ ఉన్నారు. సింధు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. షర్మిష్ఠ, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. తను కూడా వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాం. సో మరి నమో చిత్రంతో మళ్ళీ మన ముందుకి మనందరినీ పలకరించడానికి వస్తున్న హీరో విశ్వాంత్, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. సో మరి ఇవాళ తమ సమయాన్ని కేటాయించి ఇక్కడికి వచ్చిన అతిథుల్ని మనం వేదిక మీదకి ఇన్వైట్ చేద్దాం. అండ్ ముందుగా ఐ రిక్వెస్ట్ రామ్ భీమన గారు, డైరెక్టర్. సో వారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ అలాగే మలావత్ పూర్ణ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. అండ్ ధర్మరక్ష గారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. వేరొక డైరెక్టర్ ధర్మ గారు, ఐ రిక్వెస్ట్ ఆన్ టు ద స్టేజ్ ప్లీజ్. ఉన్నారా? ఉంటే వారిని వేదిక రాష్ట్రంగా స్వాగతం పలుకుతున్నాము. అండ్ శివ కళ్యాణ్ గారిని వేదిక రాష్ట్రంగా ఆహ్వానం పలుకుతున్నాము, వేరొక డైరెక్టర్. అండ్ ప్రశాంత్ గారిని అండ్ ఆదిత్య గారిని బొకేతో, ప్లాంట్తో అందరినీ వెల్కమ్ చేయవలసిందిగా కోరుకుంటున్నాము ప్లీజ్. ధర్మరక్ష గారు ప్లీజ్ స్టేజ్ మీదకి. డిఓపి రాహుల్ గారిని వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. డాన్స్ కొరియోగ్రాఫర్ రజనీ గారిని వేదిక రాష్ట్రంగా ఆహ్వానం పలుకుతున్నాము. పవన్ గారు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. సుభాష్ మాస్టర్, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. వేదిక రాష్ట్రంగా స్వాగతం పలుకుతాం. మీరు ఈ సినిమాకి చేయలేదని తెలుసు, ఆ పాయింట్ మేము నోట్ చేసుకోవడం జరిగింది. రాహుల్ గారు బయటికి వెళ్ళారంటండి, ఆయన వస్తారు ఈలోపు, మనం ఆయన్ని జాయిన్ అవుదాము. అండ్ మరి ఇవాళ తమ సమయాన్ని కేటాయించి ఇవాళ ట్రైలర్ లాంచ్కి విచ్చేసి అండ్ నమో టీమ్ని బ్లెస్ చేయడానికి వచ్చిన ద గ్రేట్ డైరెక్టర్ భీమినేని శ్రీనివాస్ గారిని వేదిక రావాల్సిందిగా స్వాగతిస్తున్నాము. అండ్ వారిని ప్లాంట్తో స్వాగతించవలసిందిగా కోరుకుంటున్నాము. అలాగే రామ్ భీమన గారిని కూడా ప్లాంట్తో స్వాగతించవలసిందిగా కోరుకుంటున్నాం. ప్రశాంత్ గారిని. రామ్ గారు కొంచెం ముందుకెళ్ళరు. అండ్ పూర్ణ గారికి ప్లాంట్ అందించవలసిందిగా విస్మయ్ శ్రీని కోరుకుంటున్నాము. థ్యాంక్ యూ సో మచ్. ఒక ఫోటో ఆప్, దాని తర్వాత మనం మాట్లాడదాము. ఒక ఫోటో ఆప్ కోసం అందరూ కాస్తంత, స్టేజ్ కూడా నిండింది, వెన్యూనే కాదు, కాస్త దగ్గరగా ఉండండి. నో సోషల్ డిస్టెన్స్.
ప్రతీక్ ఠాకూర్ గారిని కూడా జాయిన్ అవ్వాల్సిందిగా కోరుకుంటున్నాం స్టేజ్. అంటే అయిపోయిందా? నా వైపు చూస్తున్నారంటే 6 కావాలా? వాళ్ళల్లో ఎవరెవరు అనేది నేను ఇప్పుడు ఓకే. ఫస్ట్ టీమ్ మెయిన్ కాస్ట్ అండ్ క్రూ, ప్రొడ్యూసర్, డైరెక్టర్ భీమినేని గారు అండ్ రామ్ గారు. మళ్ళీ మీరు బ్యాక్ పొజిషన్ తీసుకుంటే ఛానల్స్ ప్యాన్ చేస్తాయి. విశ్వాంత్, యా. సో ఐ రిక్వెస్ట్ పిఆర్ఓ సాయి సతీష్ గారిని కూడా జాయిన్ అవ్వాల్సిందిగా కోరుకుంటున్నాం. సతీష్, ఎక్కడి నుంచున్నా సతీష్ కనిపిస్తారు. సో ఇప్పుడే హాట్గా ఈ కార్యక్రమానికి విచ్చేసిన అంటే ఇప్పుడే వచ్చారు కాబట్టి బెక్కం వేణుగోపాల్ గారిని వేదిక రాసంగా స్వాగతం పలుకుతున్నాం. ప్రొడ్యూసర్ బెక్కం వేణుగోపాల్ గారు అండ్ అలాగే ప్రొడ్యూసర్ గారు ప్లాంట్తో రిసీవ్ చేసుకోవాల్సిందిగా కోరుకుంటున్నాం బెక్కం గారిని. ఓకే, ఛానల్స్ ఓకే, డన్. సో ముందుగా ఒక పని చేద్దాం. చాలామంది టీం ఉన్నారు కాబట్టి విల్ స్టార్ట్ విత్ గెస్ట్లతోనే అని అనుకుంటున్నాను, ఎందుకంటే అంతసేపు గెస్ట్లను నుంచో పెట్టడం బాగోదు కాబట్టి. సో ఫస్ట్ ఐ విల్ స్టార్ట్ విత్ సార్. ఇంకా నేను సీనియారిటీ ప్రకారం వస్తే కనుక నేను మీకే ఇచ్చేయాల్సి వస్తుంది. భీమినేని శ్రీనివాస్ గారిని మాట్లాడాల్సిందిగా కోరుకున్నాం. థ్యాంక్ యూ సో మచ్ సార్. అందరికీ నమస్కారం అండి. ఈరోజు మా ఆదిత్య, నా ప్రియమైన శిష్యుడు, నాతో పాటు కలిసి వర్క్ చేసినటువంటి ఆదిత్య ఈరోజు డైరెక్టర్ కావడం, నమో అనే ఈ సినిమా ద్వారా అతను ఫస్ట్ డైరెక్టర్గా లాంచ్ అవ్వడం జరుగుతూ ఉంది. సో ఇందాక మేడం గారు చెప్పినట్టు స్క్రీన్ మీద క్యారెక్టర్స్ సఫర్ అవుతూ ఉంటే మనకి ఫన్ వస్తూ ఉండడం అనేది ఎంటర్టైన్మెంట్లో ఒక భాగం. అలాంటివి మనం చాలా చూసాం, ఎంజాయ్ చేసాం. అలాంటి ఒక కాన్సెప్ట్ తోటే ఆదిత్య ఈరోజు నమో అనే సినిమాని మేము ముందుకు తీసుకురావడం జరుగుతుంది. ఈ సినిమా డెఫినెట్గా ఇక్కడ వేదిక మీద ఎంతమంది ఉన్నారో మనందరం చూస్తూనే ఉన్నాం. అలాగే రేపొద్దున థియేటర్లో కూడా ఇంత ఫుల్గా మనం సినిమా చూసి ఎంజాయ్ చేసేలాగా ఉంటుందని ఈ ట్రైలర్ చూస్తే తెలుస్తుంది. డెఫినెట్గా ఆదిత్య చాలా హార్డ్ వర్కరు, మంచి టాలెంట్ ఉన్నటువంటి కుర్రాడు. ఈ సినిమా ద్వారా తన టాలెంట్ని మీ అందరికీ ప్రూవ్ చేసుకోవడానికి మీ ముందుకు వస్తున్నాడు. మీ ఆశీర్వాదాలు కావాలి. డెఫినెట్గా ఇలాంటి సినిమాల్ని థియేటర్ దాకా తీసుకురావడమే చాలా కష్టమైన విషయం. అలాంటిది మా ప్రశాంత్ ఆల్రెడీ మేము ఇద్దరం కలిసి వేరే సినిమాలో కూడా కలిసి పనిచేయటం జరిగింది. తను ఆదిత్యని ఎంకరేజ్ చేసి ఒక ప్రొడ్యూసర్గా ఈ సినిమాని
మీ ముందుకు తీసుకొస్తున్నారు. సో ఇట్లాంటి సినిమాలు ఎంతోమందికి లైఫ్ ఇస్తాయి. మొత్తం కొత్త బ్లడ్, న్యూ జనరేషను ఇక్కడ కనిపిస్తుంది. హీరోయిన్స్ మొత్తం అందరూ, క్యాస్టింగు, టెక్నీషియన్స్ అందరూ కూడా కొత్త వాళ్ళు ఉన్నారు. వీళ్ళందరికీ మీ బ్లెస్సింగ్స్ అందించాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఈ సినిమా మంచి సక్సెస్ అయ్యి అందరికీ మంచి పేరు తీసుకురావాలి. అలాగే మా ప్రశాంత్కి మంచి డబ్బులు తీసుకురావాలి. ఎందుకంటే అలాంటి వాళ్ళు ఉంటే ఆదిత్య లాంటి న్యూ టాలెంట్స్ని ఇంకా ఎంకరేజ్ చేస్తారు. సో డెఫినెట్గా తను మంచి ఆర్టిస్టు. అట్లాగే ఈ సినిమా మీద చాలా ప్యాషన్ ఉంది ప్రశాంత్కి. సో అలా ఈ సినిమా ద్వారా ఒక కొత్త డైరెక్టర్కి లైఫ్ ఇస్తున్న ప్రశాంత్ని ప్రత్యేకంగా అభినందిస్తున్నాను. సో మీ అందరి ఆశీర్వాదాలతో మళ్ళీ ఒక మంచి సక్సెస్ మీట్ని సెలబ్రేట్ చేసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఆదిత్యకి నా ఆశీర్వాదాలు తెలియజేసుకుంటూ సెలవు తీసుకుంటున్నాను. థ్యాంక్ యూ. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఇవాళ మీరు సమయాన్ని కేటాయించి ఇక్కడ వచ్చినందుకు అండ్ ఈవెంట్ని గ్రేస్ చేసినందుకు కృతజ్ఞతలు తెలియజేసుకుంటున్నాము. కాదు, ఇంకో ఫోటో కావాలి కదా భీమినేని శ్రీనివాస్ గారితో, బికాజ్ గెస్ట్లు మాట్లాడి వెళ్తారు కాబట్టి. సో యా, టేక్. అండ్ అలాగే భవానీ గారిని ఐ రిక్వెస్ట్ ఆన్ టు ది స్టేజ్ ప్లీజ్. సో యాక్టర్ భవానీ గారిని కూడా వేదికను జాయిన్ అవ్వాల్సిందిగా కోరుకుంటున్నాం. ఓకే, సో ఎస్, ఇప్పుడు బెక్కం వేణుగోపాల్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము. యా, నేనే మీకు అంతసేపు నుంచో పెట్టడం ఎందుకు అని. యా, అందరికీ నమస్కారం, మీడియా మిత్రులందరికీ. అదే సడన్గా ఆ ప్రోగ్రామ్ ఫిక్స్ అయ్యి లేట్గా వచ్చాను, సారీ ఫర్ ద లేట్. ఏదైనా పెద్ద సినిమాలు పిలుస్తుంటారు ఫ్రెండ్లీగా, ఏ ఫంక్షన్లకైనా 90% ఆ ఫంక్షన్లకు వెళ్ళను, ఎగ్గొడుతుండే, అక్కడ నా అవసరం ఉండదు. కానీ చిన్న సినిమా వాళ్ళు ఎవరు పిలిచినా ఎట్లా అయినా మిస్ చేయకుండా, ఎంత బిజీగా ఉన్నా రావాలని గట్టిగా ట్రై చేస్తా. వాళ్ళకు మేమందరం వచ్చి సపోర్ట్ చేస్తే, అట్లాగే చిన్న సినిమాలు చేస్తే ఎదిగామని కాబట్టి అలా సపోర్ట్ చేస్తే వాళ్ళు చాలా ఆనందపడతారు, ఎంకరేజ్మెంట్గా ఉంటుంది. మీడియా వాళ్ళు అందరూ సపోర్ట్తో వాళ్ళు ముందుకు వెళ్తారు. మేము వచ్చి మాట్లాడితే కొంచెం ఉపయోగపడుతుందని తప్పకుండా మిస్ అవ్వకుండా వస్తాను. అలాగే ఈరోజు ఈ ఫంక్షన్కి రావడానికి కారణం విస్మయ. తాను ఇంతకుముందు 4 ఫిలిమ్స్ చేసింది, తెలుగు అమ్మాయి. చాలా ఎలాగైనా సరే ఇండస్ట్రీలో పైకి రావాలని చాలా ప్రయత్నం చేస్తూ మంచి పాత్రలు చేస్తుంది. చాలా పెద్ద రేంజ్కి వెళ్ళే అవకాశం ఉన్న హీరోయిన్, తెలుగు అమ్మాయి. కంపల్సరీ మీ అందరి సపోర్ట్ ఆ అమ్మాయికి అందించాలి. విస్మయ, ఆల్ ద వెరీ బెస్ట్ ఫర్ యువర్ ఫిలిం. అండ్ నమో, కొత్త ప్రొడ్యూసర్స్ ప్రతి సంవత్సరం వచ్చి ఇండస్ట్రీలో 200-300 సినిమాలు ఇప్పటికి ఎక్కువ రిలీజ్ అవుతాయి. ఇంతకుముందు ఒక 150-200 యావరేజ్లో థియేటర్కల్ రిలీజ్ జరిగేవి. దాంట్లో వస్తున్న సినిమాలు 150-160 సినిమాలు. ఈ రేంజ్ కొత్త ప్రొడ్యూసర్స్, కొత్త డైరెక్టర్స్ వాళ్ళు వాళ్ళు ప్రూవ్ చేసుకోవడం కోసం కొత్త కథలతో, కొత్త ఆర్టిస్టులతో, అప్కమింగ్ ఆర్టిస్టులతో సినిమాలు చేస్తుంటారు. వాళ్ళే ఈరోజు ఇండస్ట్రీ నిలబెడుతున్నది. ఇంతమంది ఇండస్ట్రీలో ఎంతమంది యూనియన్లు అన్నీ హ్యాపీగా ఉంటున్నాయంటే వీళ్ళందరూ వచ్చి చేస్తున్న సినిమాలే. ఏది ఆడుతుంది ఏది ఆడదనే ఏది నమ్మకం లేదు. వస్తారా థియేటర్కి వస్తారా నమ్మకం లేదు. ఎలాగైనా సినిమా తీయాలని ఆశతో, ఎలాగైనా నమ్మకంతో, మన సినిమా ఆడుతుంది, ఒక సినిమా ఆడింది కదా నమ్మకంతో వస్తున్న ఎంతోమంది ప్రొడ్యూసర్లకి ఇండస్ట్రీ తరఫున ఎప్పుడు వెల్కమ్ పలుకుతుంటాను. అలాగే ఈ సినిమాని అలా నమ్మి సినిమా చేసిన నిర్మాతకి ఈ సినిమా వల్ల చాలా మంచి విజయం సాధిస్తుంది. ఈ సినిమా మంచి విజయం సపోర్ట్ చేయాలి మీరందరూ కోరుకుంటూ ఆల్ ద బెస్ట్ చెప్తున్నా. అలాగే డైరెక్టర్స్ చాలామంది డైరెక్టర్తో పనిచేస్తుంటారు. ఎలాగైనా నేను ప్రూవ్ చేసుకోవాలని చూస్తారు, కథలు రాసుకుంటారు. 10-15 సంవత్సరాలు, చాలా తక్కువ శాలరీలు, చాలా కష్టపడుతూ వాళ్ళు వెయిట్ చేస్తుంటారు. ఎలాగైనా కొన్ని 100 మంది ట్రై చేస్తే ఒకరికి-ఇద్దరికి అవకాశం వస్తుంది. ట్రై చేస్తారు, ఈ హీరోలకి ఈ ప్రొడ్యూసర్ ద్వారా వెళ్ళాలని ట్రై చేస్తారు. దొరకనప్పుడు
కొత్త ప్రొడ్యూసర్ ఎవరైనా వచ్చిన వాళ్ళకి చెప్పి ఎలాగైనా దీని ద్వారా ప్రూవ్ అయ్యాలని వస్తుంటారు. అలాగే ఈ సినిమాకి మొట్టమొదటిగా డైరెక్షన్ చేస్తున్న తనకి మనస్ఫూర్తిగా శుభాకాంక్షలు. ఆల్ ద వెరీ బెస్ట్ అండి. ముఖ్యంగా విశ్వంత్ నాకు బాగా ఇష్టమైన నచ్చిన ఫ్రెండ్ లాగా, నాకు 7-8 ఇయర్స్ నుంచి నా ప్రతి సినిమాలో ఈ సినిమా చేద్దాం ఆ సినిమా చేద్దాం అనుకుంటున్నాం, కుదరలేదు విశ్వంత్ తోటి. బట్ ఈజ్ ఫుల్ టాలెంటెడ్ ఉన్న హీరో, ఇంకా రాలేదు. చిన్న చిన్న బ్రేకులు వచ్చినాయి, పెద్ద బ్రేక్ రాలేదు. ఫుల్లీ టాలెంటెడ్ ఉన్న హీరో విశ్వంత్. ఈ సినిమా పోస్టర్స్ అవి ఉన్నాయి, ట్రైలర్ ఇంకా చూడలేదు, ఇప్పుడు చూసి చెప్తా. ఈ సినిమా నీకు డెఫినెట్లీ మంచి సపోర్ట్ రావాలి, విజయం సాధించాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఈ సినిమాలో నటించిన నటీనటులందరికీ, ముఖ్యంగా మీ టెక్నీషియన్, మ్యూజిక్ డైరెక్టర్, కెమెరామెన్ అందరికీ మనస్ఫూర్తిగా నా శుభాకాంక్షలు. జూన్ 7న రిలీజ్ అవుతున్న ఈ నమో సినిమాని ప్రేక్షకులందరూ ఆదరించి ఈ టీం నన్ను ఆశీర్వదించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ బెక్కం వేణుగోపాల్ గారు, థ్యాంక్ యూ సో మచ్. నిజంగానే బెక్కం గారిని చాలా వేదికల మీద కలుసుకోవడం జరుగుతుంది. ఇలా మంచి కాన్సెప్ట్ ఉంది, మంచి సినిమా అంటే ఆ సినిమాకి సపోర్ట్ చేయడానికి ఆల్వేస్ ఆయన వస్తూ ఉంటారు, సపోర్ట్ చేస్తూ ఉంటారు అనమాట. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ అండ్ గ్రేసింగ్ దిస్ ఈవెంట్ సార్. అండ్ నౌ ఐ రిక్వెస్ట్ రామ్ భీమనా గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము, డైరెక్టర్. అందరికీ నమస్కారం అండి. చేసిన పాత్రికేయ మిత్రులందరికీ, స్టేజ్ మీద ఉన్న పెద్దలందరికీ, ఇట్స్ జస్ట్ లైక్ ఫ్యాన్ బాయ్ మూమెంట్ టు షేర్ దిస్ స్టేజ్ విత్ యూ సార్. శ్రీనివాస్ సార్దే, గోపి గారు అండ్ ద యాక్టర్స్, టెక్నీషియన్స్. ఇట్ ఈస్ సో గుడ్ టు బీ ఆన్ దిస్ స్టేజ్ యాక్చువల్లీ. ఫ్యూ డేస్ బ్యాకే ఈ స్టేజ్ మీద మా పురుషోత్తముడు టీజర్ లాంచ్ చేసాము. సమ్ టైమ్స్ ఈ స్టేజ్ మీదకి వచ్చి నుంచుంటే అది ఒక మంచి ఫీలింగ్ అండి. మన ఇంట్లో ఏదో ఫంక్షన్కో పెళ్ళికో మండపం పైనుంచి కిందకు చూస్తున్న ఫీలింగ్ ఉంటుంది. ఒక శుభంగాను చాలా గొప్పగా ఉంటుంది. థ్యాంక్ యూ సో మచ్ ఫర్ ఇన్వైటింగ్ మీ ఫర్ దిస్. నెక్స్ట్ థింగ్ వచ్చేసి నమో, వన్ ఆఫ్ ది కాయినింగ్ అండ్ వెరీ ఫేమస్ సెన్సేషనల్ నేమ్ రీసెంట్లీ ఫర్ ఇన్ ఇండియా. భారతదేశంలో చాలా ఈజీగా గుర్తుపెట్టుకునే పేరు. మిగతా సినిమాలాగా నా సినిమాలాగా ఇంత పెద్ద పేరు గుర్తుపెట్టుకోలేనట్టుగా లేదు. చాలా అది టైటిల్ అయితే బాగా సెలెక్ట్ చేసుకున్నారు. వెరీ నైస్, వెరీ డౌన్ టర్న్, కింద నుంచి పైదాకా అందరికీ గుర్తుండే పేరులా ఉంది. వెన్ ఇట్స్ కమ్ టు ద ట్రైలర్ ఇట్ వాజ్ రియలీ రిఫ్రెషింగ్ అండి. చాలా రిఫ్రెష్ అనిపించింది. కొన్ని రోజుల నుంచి మన రాష్ట్రంలో కానివ్వండి, దేశంలో ఒక స్తబ్దత ఉంది, ఒక రకమైన టెన్షన్తో ఉన్నాము. రేపటిదాకా టెన్షన్ ఉండిపోతూ ఉంది. కరెక్ట్గా దాని టెన్షన్ అయిపోగానే ఒక రిలీఫ్తో ఒక మంచి సినిమాని చూడబోతున్నాం అని అనిపించింది నాకు. ఇందాక వాళ్ళు చేసిన ఒక మేకింగ్ వీడియోలో ఒక 30-40 ఫొటోస్లో ఎవ్రీ ఫోటోలో గ్రీన్నెస్ ఉందండి. ఎవ్రీథింగ్ గ్రీన్ అండ్ ఆల్ ద షార్ట్స్ హ్యాస్ బీన్ షాట్ ఇన్ ద ఫారెస్ట్ ఐ థింక్స్ యాజ్ ఫర్ యాజ్ మై నాలెడ్జ్ ఇస్ కన్సర్న్. ఇట్ ఈస్ సో టఫ్ అండ్ ఇందాక చాలా మేడం భగత్ గారు అన్నట్టు చాలా సీరియస్గా ఉన్నాయి ఫేసుల్లో. ఆ ఫేసుల్లో సీరియస్నెస్ చూస్తుంటేనే ఎంత కమిటెడ్గా, ఎంత కష్టపడి పనిచేశారో తెలుస్తూ ఉంది. రియల్లీ ఐ లవ్ దట్ ఇంటెన్స్. దాని ముందు కన్నా వెనక యాజ్ ఎ డైరెక్టర్గా నేను ఆ ప్రాసెస్ని నేను ఊహించగలుగుతాను, నేను అది ఎంత కష్టపడి ఉంటారని. సో ఇట్ కమ్స్ టు విశ్వంత్, ఐ గాన్ త్రూ హిస్ లాస్ట్ ఫిల్మ్, ప్రీవియస్ ఫిల్మ్ బాయ్ ఫ్రెండ్ ఫర్ హైర్. దట్ వాజ్ రియలీ గుడ్. అండ్ దిస్ గై హ్యాస్ గాట్ ద బిగ్గెస్ట్ హీరో వైబ్స్ ఉన్నాయి మీలో. ఈ ట్రైలర్లో కూడా టైమింగ్ మాత్రం ఒక పెద్ద హీరో గుర్తొచ్చారు, ఒక మహేష్ బాబు లాగా. రియలీ ఐ ఫెల్ దట్. ఒక దాంట్లో ఒక చిన్న ఎక్స్ప్రెషన్ ఉంది ఆ వాటర్ దగ్గర నుంచి వెళ్ళేటప్పుడు, చిన్నది ఒకటి ఉంది. దట్ వాజ్ రియలీ గుడ్. మైన్యూట్స్ చాలా ఇష్టం నాకు. సో సినిమా ఈ రోజుల్లో సినిమా తీయటం ఒక ఎత్తు అండి, కానీ దాన్ని రిలీజ్ చేయటం ఒక ఎత్తు. ద కాయిన్కి 2 sides ఉన్నట్టు. ఇట్ ఈస్ సో ఈజీ దీస్ డేస్, ఇట్స్ సో ఈజీ టు మేక్ ఎ ఫిల్మ్, బట్ ట్రస్ట్ మీ ఇట్స్ అ బిగ్ ప్రాసెస్ టు రిలీజ్ ద ఫిల్మ్. దానికోసమే మనం ఈ ప్రహాసనం అంతా పడుతూ ఉంటాం. దే ఆర్ ఆల్ ద వే హియర్, మీ ముందరికి వచ్చేసాం కాబట్టి మనందరం తప్పకుండా సపోర్ట్ చేయాలి. పాత్రికేయ మిత్రులు, మీడియా మిత్రులు అందరూ దీన్ని ఒక మంచి స్టేజ్గా, ఒక మంచి ఫిల్మ్ కాబట్టి దీని అందరినీ సపోర్ట్ చేస్తారని డైరెక్టర్కి అతని మేకింగ్ చూస్తేనే అర్థమైంది. నెక్స్ట్ ఈ సినిమా మంచిగా ఆడుతుంది, నెక్స్ట్ ఫిల్మ్కి చాలా పెద్ద ఫిల్మ్ చేయబోతా ఉన్నాం అని చెప్పి నాకు గట్టిగా అనిపిస్తూ ఉంది. సహదర్శకుడిగా ఐ విష్ everybody a very all the best. Thanks Pawan for inviting me here, and I wish a very all the best to the entire cast and crew. Good luck. Thanks a lot.
థ్యాంక్ యూ సో మచ్. మీ మీ సినిమా టైటిల్ ఏం పెద్దగా అనిపించలేదు మాకు, చాలా బాగా అనిపించింది. ఇన్ఫ్యాక్ట్ దాని ట్రైలర్ చూస్తే అమేజింగ్గా అనిపించింది. సో బిగ్గెస్ట్ హిట్ ఫిలిం నాకు తెలిసి రాజ్ తరుణ్కి అండ్ మీకు. ఆల్ ద వెరీ బెస్ట్ ఫర్ దట్. అండ్ నా ఐ రిక్వెస్ట్ పూర్ణ టు స్పీక్ అ ఫ్యూ వర్డ్స్ అబౌట్ ద ఫిలిం. అందరికీ నమస్కారం. అందరికీ నమస్కారం అండి. చాలామంది వినే ఉంటారు పూర్ణ అతి చిన్న వయసులో 13 సంవత్సరాల్లోనే మౌంట్ ఎవరెస్ట్ ఎక్కిన అమ్మాయిని. అంటే ఇప్పటికీ 10 years అయిపోయింది నేను మౌంట్ ఎవరెస్ట్ ఎక్కి. దాని తర్వాత చాలా 7 continentsలో 7 హైయెస్ట్ మౌంటైన్స్ కూడా క్లైమ్ చేయడం జరిగింది. బట్ ఇది ఎందుకు చెప్తున్నాను అని అంటే, ఆ ఫస్ట్ అడుగు ఈవెన్ డైరెక్టర్ గారికి ఇది ఫస్ట్ మూవీ కదా, డెఫినెట్గా ఇది సూపర్ డూపర్ హిట్ అవుతుంది. ఎందుకంటే ఈవెన్ నాకు ఎక్స్పీరియన్స్, నా ఫస్ట్ స్టెప్ వచ్చేసి ఆబ్వియస్లీ మౌంట్ ఎవరెస్ట్. నేను మౌంట్ ఎవరెస్ట్ ఆ ఎక్స్పెడిషన్తోనే స్టార్ట్ చేశాను నా జర్నీ ఈ అడ్వెంచర్ స్పోర్ట్స్లో. మామూలుగా అంటే ట్రెక్కింగ్ చేస్తూ దాని తర్వాత వేరే మౌంటైన్స్ ఎక్కుతూ అట్లా లాస్ట్కి టార్గెట్ ఎవరెస్ట్ పెట్టుకుంటారు. బట్ నాకు చాలామంది సపోర్ట్ చేశారు. చాలా సపోర్ట్ వల్ల నేను అంటే అన్ని రకాలుగా, అంటే 13 yearsకి టీనేజ్లో ఏం అర్థం కాదు యాక్చువల్లీ. సో చాలామంది సపోర్ట్తోని నేను మౌంట్ ఎవరెస్ట్ ఎక్కి, అది కూడా ఎట్లా అంటే ఇప్పుడు ఎవరు ఆ రికార్డ్ని ఇప్పుడు బ్రేక్ చేయడానికి అవకాశం కూడా లేదు. ఎందుకంటే ఈవెన్ టిబెట్ 18 years లిమిట్ పెట్టేశారు. నేపాల్ ముందు నుండే 16 years లిమిట్ ఉంది. సో 16 years 18 years ఉంటేనే ఎవరెస్ట్ ఎక్కడానికి అలో చేస్తున్నారు. అది నా ఎక్స్పెడిషన్ అయిపోయిన తర్వాత, నేను ఎక్కి వచ్చిన తర్వాత ఆ రూల్ పెట్టారు అన్నట్టు. సో అంటే ప్రపంచంలోనే అతి చిన్న వయస్కురాలిగా నేను మిగిలిపోయాను అన్నట్టు. సో అదే ఆ ఫస్ట్ స్టెప్ ఎట్లయితే అది వెళ్ళిపోయిందో, డెఫినెట్లీ ఈ సినిమా కూడా అంతే సూపర్ డూపర్ హిట్ అవుతుంది. అండ్ మనం అందరం కూడా ఈవెన్ ప్రేక్షకులు అందరూ కూడా డెఫినెట్గా ఇది సూపర్ హిట్ చేయాలి. అండ్ ఐ థింక్ దాట్స్ ఇట్. థ్యాంక్ యూ సో మచ్. నేను చాలా సంతోషంగా ఉంది ఈ స్టేజ్ పైన పార్టిసిపేట్ చేయడం. అండ్ వన్ మోర్ థింగ్ ఈజ్, నా అచీవ్మెంట్ అయిపోయిన తర్వాత నా స్టోరీ పైనే బాలీవుడ్ మూవీ తీశారు. మూవీ పేరు కూడా పూర్ణనే, 2017లో రిలీజ్ అయింది. అండ్ ఐ నో హౌ డిఫికల్ట్ ఇట్ ఈజ్. షూటింగ్ కావచ్చు, వాళ్ళు కష్టపడేది, షూటింగ్ టైంలో ఎంత కష్టపడతారు అనేది ఐ నో. నేను దగ్గరుండి చూశాను. రాహుల్ బోస్ గారు డైరెక్టరు నా మూవీకి. సో మా విలేజ్లో షూట్ జరిగింది. ఈవెన్ అంటే ఆ ఫైర్ దగ్గర, వాటర్లో కావచ్చు, ఫారెస్ట్లో కావచ్చు. సో ఇట్స్ బిట్ రిలేటెడ్ అన్నట్టు. ఈ మూవీ ఫారెస్ట్లో తీశారు కదా, నాది కూడా కొంచెం ఫారెస్ట్లో ఉంటుంది. సో నేను వాళ్ళతోని కొంత టైం స్పెండ్ చేశాను, ఉన్నాను వాళ్ళతోని ఒక 1 week 10 days. సో అది ఎంత డిఫికల్ట్, ఎంత కష్టపడితే ఆ సినిమా వస్తుందనేది ఐ మీన్ నాకు అర్థమవుతుంది. బట్ డెఫినెట్లీ ఆల్ ది బెస్ట్ టీమ్ నమోకి. డెఫినెట్గా సూపర్ హిట్ అవుతుంది. థ్యాంక్ యూ పూర్ణ, థ్యాంక్ యూ సో మచ్. అండ్ యా, భీమినేని శ్రీనివాస్ గారిని, బెక్కం వేణుగోపాల్ గారిని, రామ్ గారిని అండ్ పూర్ణ గారిని కూర్చోవలసిందిగా కోరుకుంటున్నాము. బికాస్ టీం అందరూ మాట్లాడడానికి సమయం పడుతుంది కాబట్టి. యా, ఇప్పుడు భవానీ గారిని ఒక ఆల్ ది బెస్ట్ చెప్పవలసిందిగా, సినిమా గురించి మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. ప్రముఖ దర్శకులు, మీరు దగ్గరికి పెట్టాలి. హలో, ప్రముఖ దర్శకులు శ్రీ గౌరవనీయులు భీమినేని శ్రీనివాసరావు గారికి, బెక్కం వేణుగోపాల్ గారికి, ప్రశాంత్ గారికి, తర్వాత చిత్ర టీం అందరికీ ముందుగా నా హృదయపూర్వక నమస్సుమంజలు. ముఖ్యంగా ఆదిత్య నాకు చాలా మంచి మిత్రుడు. భీమినేని గారి దగ్గర వర్క్ చేస్తున్నప్పటి నుంచి నాకు తెలుసు. కానీ అతని దగ్గర నేను చూసింది, ఆ రోజు చెప్పాను నేను, మార్నింగ్ 7 o'clock వస్తే రాత్రి 11 అవుతుందో 12 అవుతుందో భీమినేని గారి దగ్గర చెప్పలేము. అది ఆ పర్ఫెక్షన్ కోసం భీమినేని గారు ఎంత చెప్పేవాళ్ళు అంటే, ఎన్ని సీన్స్ చెప్పినా కూడా దాన్ని మార్చి రాయటం, సీన్స్ రాయటం కానీ అవన్నీ కూడా చాలా హార్డ్ వర్క్ చేశాడు. ఆ రోజు చెప్పాను మనకి ఆదిత్యకి, నేను ఖచ్చితంగా నువ్వు డైరెక్టర్ అవుతావు ఆదిత్య అని చెప్పాను. ఇవాళ నాకు చాలా సంతోషంగా ఉంది ఈ ఈవెంట్లో పార్టిసిపేట్ చేయడం కోసం. టోటల్ టీంకి ఆల్ ద బెస్ట్ చెప్తూ, ఈ నమో సినిమా ఘన విజయం సాధించాలని, ఆదిత్యకి తొలి అడుగు ఇది. ఎంతోమంది ప్రముఖ దర్శకులు తొలి అడుగు చిన్న సినిమాతోనే మొదలై ఇవాళ ప్రముఖ దర్శకుల జాబితాలో ఉన్నారు. ఆ జాబితాలో ఆదిత్య కూడా ఉండాలని మనస్ఫూర్తిగా అభినందిస్తూ థ్యాంక్ యూ. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. అండ్ నౌ ఐ రిక్వెస్ట్
డైరెక్టర్ రామ్కి గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము. Yeah. మీరు 90s కిడ్డా అండి? అర్థమవుతుంది. మరి అలా వేసుకోవాలా? ఓకే. అందరికీ నమస్కారం అండి. ముందుగా ఇక్కడ విచ్చేసినటువంటి మీడియా మిత్రులకి థ్యాంక్స్. అలాగే ఈ యొక్క కార్యక్రమానికి ముఖ్య అతిథులుగా విచ్చేసినటువంటి బెక్కం వేణుగోపాల్ గారికి, అలాగే భీమినేని శ్రీనివాస్ గారికి, అలాగే తదితర మిగతా అతిథులందరికీ కూడా నా హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటున్నా. అలాగే ఈ సినిమాలో నేను కూడా వన్ ఆఫ్ ద పార్ట్ అయినందుకు నాకు ఈ ఆపర్చునిటీ ఇచ్చిన ఆదిత్య అన్నకు, అలాగే ప్రొడ్యూసర్ ప్రశాంత్ గారికి థ్యాంక్ యూ సార్. అలాగే చీఫ్ టెక్నీషియన్స్ అయినటువంటి డిఓపి రాహుల్ శ్రీవాస్తవ్ గారికి, ఆర్ట్ డైరెక్టర్ కిరణ్ కుమార్ గారికి, ఎడిటర్ సనల్ గారికి, మ్యూజిక్ డైరెక్టర్ క్రాంతి ఆచార్యకి చాలా థ్యాంక్స్ సార్. మీలాంటి మంచి పెద్ద టెక్నీషియన్స్తో వర్క్ చేసే అవకాశం నాకు వచ్చినందుకు. ముఖ్యంగా చెప్పాలంటే మా హీరో విశ్వంత్ సార్కి చాలా మంచి పర్ఫార్మెన్స్ చేశారు ఈ మూవీలో. అలాగే హీరోయిన్ విష్మయ్య గారు, అలాగే సెకండ్ హీరో అయినటువంటి అనురూప్ గారికి చాలా థ్యాంక్స్. ఎంతో సపోర్ట్ చేసి మాకు మంచి అవుట్పుట్ వచ్చింది. ఇదంతా ఒక టీం వర్క్గా జరిగింది. నేను అలాగే తదితర నటీనటులందరికీ కూడా చాలా థ్యాంక్స్ సార్. నేను షూట్ టైంలో చాలా అవైలబుల్గా కూడా లేను, కానీ చాలా థ్యాంక్స్ సార్. సార్ అలాగే ఒక మాట చెప్దాం అనుకుంటున్నాను. విత్ యువర్ పర్మిషన్ ఆదిత్యన్న, ఈ సినిమా కోడిగుడ్డు మీద ఏకలు పీకే వాళ్ళ కోసం తీయలేదండి. ఆ గుడ్డుతో చక్కగా ఆమ్లెట్ వేసుకొని తినే వాళ్ళ కోసం తీసాం. ఈ మాట నేను అనట్లేదు, రేపు సినిమా చూసిన తర్వాత మీరే చెప్తారు. థ్యాంక్ యూ అండి. ఇంత పెద్దల ముందు నాకు మాట్లాడే అవకాశం ఇచ్చినటువంటి ఎంటైర్ టీమ్కి చాలా చాలా థ్యాంక్స్. అలాగే సారీ మర్చిపోయాను, మేము చాలా డీప్ ఫారెస్ట్ అయిన సీలేరు ప్రాంతంలో అక్కడ షూట్ చేసాం. ఆ షూటింగ్ అప్పుడు చాలా టఫ్ లొకేషన్ అనమాట అదంతా కూడా. కానీ అక్కడ లోకల్ ప్రజలందరూ కూడా, ఆ సీలేరు ప్రజలందరూ మాకు ఎంతో సపోర్ట్ చేశారు. వాళ్ళందరికీ పేరు పేరున ధన్యవాదాలు తెలుపుకుంటూ ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ నా నమస్కారాలు. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్. యా, కొంచెం నాకు కోడిగుడ్డుది ఒకటే అర్థం కాలేదు, కానీ మిగతా అదంతా అర్థమైంది. సో థ్యాంక్ యూ సో మచ్. అండ్ నవ్ ఐ రిక్వెస్ట్ రాహుల్ గారు ఏరండి, డిఓపి రాహుల్ గారు రాలేదా? ఆయన కెమెరాలకి దూరంగా, అంటే ఎలా అండి, కెమెరామ్యాన్ అయ్యండి మీరు కెమెరాలు వెనకాల ఉండిపోతే ఎలా రండి, ఇక్కడ కూడా వెనకాయ ఉండిపోతే ఎలా చెప్పండి. రాహుల్ గారిని వేదిక రాష్ట్రంగా స్వాగతిస్తున్నాము. సినిమాటోగ్రఫర్ మీరు చప్పట్లు కొట్టినా ఏం చేసినా ఆయన వచ్చేలా కనిపించట్లేదు. సో వీరేంద్ర చౌహాన్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. ముందు వీరేంద్ర చౌహాన్ గారు. యా, మిమ్మల్ని గురించి కాదు సార్, మీరు మాట్లాడచ్చు. అందరికీ నమస్కారం. ఫస్ట్ ఆఫ్ ఆల్ ఐ వుడ్ లైక్ టు సే థ్యాంక్స్ టు భీమ్నేని సార్ అండ్ ఆల్ ద గెస్ట్స్. స్పెషల్ థ్యాంక్స్ టు మీడియా పీపుల్, మీడియా మిత్రులు. మరీ థ్యాంక్స్ టు ఆల్ ద ఆడియన్స్, ఫ్యాన్స్, సినిమా లవర్స్, ఫ్రెండ్స్ అండ్ రిలేటివ్స్. సారీ, నాకు తెలుగు సరిగా రాదు, ప్లీజ్ అడ్జస్ట్ చేయండి. తెలుగు ఇండస్ట్రీలో నా ఫస్ట్ సినిమా రిలీజ్ అయింది 2003లో. అయితే ఆ సినిమా తర్వాత అర్జున్, మేఘం, పరుగు, ఒకడున్నాడు, దళం, చెక్, ప్రతి సినిమాకి డిఫరెంట్ క్యారెక్టర్, డిఫరెంట్ గెటప్ ఉంది. కానీ నమో ఈ సినిమాలో చాలా డిఫరెంట్ గెటప్ ఉంది, చాలా డిఫరెంట్ క్యారెక్టర్. ఆ క్యారెక్టర్ కోసం నేను చాలా హార్డ్ వర్క్ చేశాను. మీరు చూస్తే మీకు అర్థమవుతుంది. నాకు తెలియదు మళ్ళీ నా లైఫ్లో ఎలాంటి క్యారెక్టర్, అలాంటి సినిమా వస్తుంది లేదో. ఆయన దట్స్ వై ఐ డిడ్ వెరీ లాట్స్ ఆఫ్ హార్డ్ వర్క్. అండ్ వి డిడ్ ఆల్ ఆర్టిస్ట్ అందరూ చాలా హార్డ్ వర్క్ చేశారు సినిమాకి, మంచి పర్ఫార్మెన్స్ చేశారు. ఆదిత్య ఈజ్ ఆల్ ఇన్ వన్. వీ హ్యావ్ సీన్ ఆన్ ద లొకేషన్, చాలా కష్టపడ్డారు ఆదిత్య.
నా దృష్టిలో ఈ సినిమాకి 4 హీరోస్ ఉన్నారు మెయిన్, నా ఒపీనియన్. ఫస్ట్ స్టోరీ అండ్ డైలాగ్స్, సెకండ్ డైరెక్టర్ ఆదిత్య, థర్డ్ అందమైన లొకేషన్, అండ్ ఫోర్త్ ఆ అందమైన లొకేషన్కి ఇంకా అందమైన చేసిన డిఓపి రాహుల్ శ్రీవాస్తవ్. అండ్ మేమందరూ నటీనటులు వాళ్ళు అందరూ ఉన్నారు, అందరూ చాలా మంచి పర్ఫార్మెన్స్ చేశారు. నా 4 స్టూడెంట్స్ ప్రసాద్ సార్, సన్ముఖ్, కపేష్ అండ్ వర్షిత, దే ఆల్సో డిడ్ వెరీ గుడ్ జాబ్. మాయానంద్ గారు పరిస్థితి నాలాగా ఉంది, తెలుగు సరిగా రాదు. అయితే మేము డైలాగ్స్ బై హార్ట్ చేసి చెప్పాలి, నేను ఇంట్లో ప్రాక్టీస్ చేసి తర్వాత లొకేషన్లో. ఇంకా స్పెషల్ థ్యాంక్స్ టు ఆల్ ద సిలేరు పీపుల్, దే హ్యావ్ హెల్ప్డ్ అస్ లాట్స్ ఆఫ్ హెల్ప్. ఈ సినిమాకి కష్టపడాడు అంటే మీరు చూసారు ఆ ట్రైలర్లో, సమ్ టైమ్ 1 kilometer 2 kilometers వీ హ్యావ్ టు వాక్ అండ్ గో టు లొకేషన్ అండ్ షూట్ అండ్ కమ్ బ్యాక్, అండ్ సమ్ టైమ్ వీ హ్యావ్ టు క్లైమ్ మౌంటైన్ ఆల్సో. సో చాలా కష్టపడాను. ప్లీజ్ వాచ్ అవర్ ఫిల్మ్, మేక్ ఇట్ సపోర్ట్. అండ్ ఐ కెన్ సే ఈ సినిమాతో 2 మంచి టాలెంట్ ఇండస్ట్రీలో ఇంట్రొడ్యూస్ అవుతున్నారు. వన్ ఆదిత్య డైరెక్షన్ అండ్ క్రాంతి మ్యూజిక్ డైరెక్టర్. అండ్ 2 more things I would like to say. మా సినిమా సాంగ్ చూసిన తర్వాత అందరూ చాలా మంచి సపోర్ట్ చేశారు. ఆయన మీరు సినిమాకి కూడా సేమ్ అలాగే సపోర్ట్ చేయండి. స్పెషల్ థ్యాంక్స్ టు సాంగ్ చూసిన తర్వాత అందరూ కామెంట్ చేశారు, అందరికీ చాలా చాలా థ్యాంక్స్. అండ్ స్పెషల్ రిక్వెస్ట్ టు ఆల్ ఇన్స్టాగ్రామ్ ఫ్యామిలీ, నా కేబుల్ బ్రిడ్జ్ రీల్ 49.4 million రీచ్ అయింది. ఆ ఫార్వర్డ్ కూడా 3 million అయింది. మా సినిమా నమోకి కూడా మీరు 50 million వాచ్ చేయండి అండ్ 3 million ఫార్వర్డ్ చేసి అందరికీ చెప్పండి చూడండి అండి. ప్లీజ్ రిక్వెస్ట్ టు ఎవ్రీబడి. అండ్ ఎనీథింగ్ ఎల్స్? నో, థ్యాంక్స్ టు ఎవ్రీబడి. అండ్ థ్యాంక్స్ టు విశ్వంత్, విస్మయ, అనురూప్, శ్రీనివాస్ జీ, మేకా సార్ అండ్ పవన్ అండ్ Sindhu, Mananji is there. And a special thanks to Pawan because we have very good scenes in film. You will enjoy, you will laugh like anything. And please support our film. Watch, and I can guarantee if you'll watch once, definitely you will come again because it's full entertainment. Thank you very much. థ్యాంక్ యూ సో మచ్. And I'm sorry if I did any mistakes in Telugu, please. And a special thanks to all the people who are watching live and who missed live and watch later. Thanks for watching. థ్యాంక్ యూ అండి, పర్ఫెక్ట్గా మాట్లాడారు. కానీ 4 స్టూడెంట్ల దగ్గర 4 అనాల్సి వస్తుంది అంతే. వద్దండి, వద్దు, ఇలా మాట్లాడితేనే మాకు నచ్చుతుంది. ఎస్పెషల్లీ రీల్స్ అంతగానో వెళ్ళాలంటే మీరు ఇలానే మాట్లాడాలి, కరెక్ట్గా మాట్లాడితే ఎవరు చూడరు. సో రీల్స్ కేవలం ఆడవాళ్ళకు మాత్రమే అనుకున్నాను నేను, మగవాళ్ళకు కూడా ఇంత అడిక్ట్ అయ్యారని ఇప్పుడే అర్థమైంది. సో నా మేకా రామకృష్ణ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము. నమో విఘ్నేశ్వర, నమో వెంకటేశాయ. నమో సినిమాకి స్వాగతం పలుకుతున్నాను. ఈరోజు భీమినేని శ్రీనివాసరావు గారికి నమో, బెక్కం వేణుగోపాల్ గారికి నమో, మీడియా మిత్రులందరికీ నమో, అండ్ ముఖ్యంగా మా ప్రొడ్యూసర్ ప్రశాంత్ గారికి నమో, అశోక్ ఆదిత్య గారికి నమో, మిగిలిన టీం అందరికి కూడా నమో. ఎందుకంటే ఇది ప్రమోషన్లో ఒక భాగంగా భావిస్తూ అందరికీ నమో నమో అని చెప్పాల్సి వస్తుంది. ఎక్సలెంట్ అండి. ఇది సీలేరు దగ్గర, వైజాగ్ దగ్గర ఒక మంచి లొకేషన్స్లో ఈ సినిమా తీశారు. నాలాంటి సీరియల్ ఫేస్ ఉన్న వాళ్ళతో కూడా మా ఆదిత్య గారు కామెడీ, అక్కడక్కడ కొంచెం కామెడీ బిట్స్ పెట్టి నవ్వించానో లేదో తెలియదు, కానీ సినిమా చూస్తే తెలుస్తుంది. కానీ చాలా కష్టపడ్డారు. ఈ సినిమా మంచి విజయం సాధించాలని కోరుకుంటున్నాను. అండ్ ముఖ్యంగా మా హీరో గారు విశ్వంత్ గారు సెటైరికల్ డైలాగ్స్ వేయటంలో చాలా పర్ఫెక్టు. ఆయన బాడీ లాంగ్వేజ్, ఆయన మూమెంట్స్ ఆయన పర్ఫెక్ట్గా ఆదిత్య గారు ఆయన గమనించి ఆయనకు తగ్గట్టుగా క్యారెక్టర్ని డిజైన్ చేశారనిపించింది నాకు సినిమా షూటింగ్ టైంలో. అలాగే అనురూప్ కూడా
ఆయన ఎక్స్ప్రెషన్స్లో చాలా ఎక్సలెంట్, డిఫరెంట్. అంటే ఎక్స్ప్రెషన్ ఇచ్చాడంటే కంపల్సరీ ఏదో ఒక నవ్వొస్తానే ఉంటుంది. సూపర్ ఇది చేశారు. వాళ్ళిద్దరు కాంబినేషన్లో చాలా బాగుంటాయి సీన్స్. అలాగే హీరోయిన్ విస్మయశ్రీ, మా గూడెంలో ఒక స్త్రీ అండి. ఈరోజు అక్కడ చూస్తే అక్కడ రెడ్ డ్రెస్ వేశారు, ఇక్కడ పింక్లో వచ్చారు. డ్రెస్ కోడ్ మాత్రం వదలట్లేదు. అలాగే మన మయానంద్ గారు కూడా చాలా వండర్ఫుల్ క్యారెక్టర్, మంచి కామెడీ టైమింగ్ ఉన్న వ్యక్తి. తర్వాత వీరేంద్ర చౌహాన్ గారు కూడా చాలా బాగా చేశారు. అందులో ముఖ్యంగా ఆ రోజు డ్యాన్స్ ఆయన స్పెషల్గా ఆయన మీద ఒక డ్యాన్స్ బిట్ ఉందండి. ఆ సాంగ్ మాత్రం చాలా, అంటే కాలుకు దెబ్బ తగిలినా కూడా చాలా కష్టపడి ఒక నియర్లీ 6 hours దానికోసం చాలా కష్టపడ్డారు. 100% ఆ సాంగ్కి మంచి అప్లాజ్ వస్తుందని. తర్వాత మిగిలిన ఫ్రెండ్స్ అందరికి కూడా, అలాగే మా దీంట్లో ఈ సినిమాలో నా కొడుకు క్యారెక్టర్ పవన్ వేశారన్నమాట. చాలా ఎక్సలెంట్. మా ఇద్దరి మధ్య కామెడీ చాలా బాగా వర్కౌట్ అయింది. తర్వాత శ్రీనివాసరావు గారు కూడా మా గూడెంలోని ఒక వ్యక్తి. సో మిగిలిన టీం అందరికి కూడా విషెస్ తెలియజేస్తున్నాను. ప్రశాంత్ గారికి, ఆదిత్య గారికి మంచి అంటే ఈ సినిమా సక్సెస్ అయ్యి మంచి బిజినెస్ అవ్వాలని కోరుకుంటూ థ్యాంక్ యూ. అందరికీ నమో. థ్యాంక్ యూ అండి, నమో. థ్యాంక్ యూ సో మచ్. అండ్ నా ఐ రిక్వెస్ట్ పవన్ గారు, బేసిక్గా మైక్ ఇస్తే మాట్లాడమనే యాక్టర్స్ని చాలామంది చూశాను, కానీ ఇందాక నుంచి నాకు సైగ చేసి నేను మాట్లాడతా నాకు మైక్ ఇవ్వు అనే యాక్టర్ నేననే చూశాను. నాకు బాగా అనిపించింది, మీ డెడికేషన్ నాకు నచ్చింది. మాట్లాడండి. ఇక్కడికి వచ్చిన మీడియా మిత్రులకు, ఫ్రెండ్స్ అందరికీ నమస్తే అండి. ఫస్ట్గా నేను ఒక విషయం చెప్దాం అనుకున్నా, ఎవరైనా చెప్పేస్తారని బాగా టెన్షన్ పడ్డా, కానీ ఎవరు చెప్పలేదు. నాకు వచ్చింది అవకాశం, అందుకనే ఇందాక నుంచి మైక్ తొందరగా ఎవరైనా చెప్పేస్తే మళ్ళీ నేను మిస్ అయిపోతా. మేడం పూర్ణ గారు, ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎవరెస్ట్ అధిరోహించారు, కంగ్రాచులేషన్స్. ఎప్పుడో అంటే అది మీరు చెప్పిన తర్వాత నాకు ఒక చిన్న మాట చెప్పాలనిపించింది. ఈ సినిమాలో ఒక పెద్ద కొండ చూపించాడు నాకు అయితే భయ్య. ఏంది భయ్య ఇక్కడికి వచ్చినామంటే, పవన్ భయ్య ఏం లేదు, జస్ట్ పైకి వెళ్ళి మనం చిన్న సీన్ చూసుకొని వచ్చేద్దాం అన్నాడు. భయ ఎందుకు భయ ఇప్పుడు అవసరమా అంటే, కొండ ఇట్లా లేదు, ఇట్లుంది కొండ. ఆ కొండను ఒక రాడ్డు పట్టుకొని ఏదో తాళ్ళు పట్టుకొని పాకాలి, మామూలుగా వెళ్ళలేమన్నమాట. నాకు టెన్షను. నన్ను ఒక తిట్టాడు, నీ వయసు ఎంత, ఆయన వయసు ఎంత, ఒకసారి రండి సార్. ఈయన వయసు ఈయన నాకంటే 1.5 గంటల ముందు అక్కడ పోయి ఆజా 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 అంటాడు. అరే నీ అమ్మ, అక్కడికి వెళ్తే మళ్ళీ ఉత్తమ ఆరామని నా భయం వేస్తుంది. ఎక్కిన అక్కడికి వెళ్ళిన, చూసుకో చాలా హెవీ ఉన్నావు, నువ్వు పడితే మళ్ళీ కష్టమైద్ది అన్నాడు. సరే అని చెప్పేసి గుండె ఇట్లా పట్టుకొని మెల్లమెల్లగా ఒక్కొక్క రాయకి అన్నీ కొట్టుకెళ్ళాయి. ఆ టైంలో ఆదిత్య భయ్య కాలు పడిపోయాడు, కాలింత స్వెల్లింగ్ వచ్చింది. అదే కాలుతో ఒక 15 రోజులు షూటింగ్ ఫినిష్ దగ్గరకు వచ్చిందనమాట. రోజు కుంటుకుంటూ వస్తున్నాడు. సాయంత్రం కాగానే జెండువాం ఏదో సంథింగ్ ఏదో రాసి ఏదో లైట్గా అట్లా చేస్తున్నా, మళ్ళీ పొద్దున్న అట్లా లేసి 15 రోజులు కష్టపడి సినిమా తీశాడు. ఒక్కసారి అన్నయ్యకి చప్పట్లు దీనికోసం. అంటే ఈ విషయం ఎవరికి తెలీదు, నేను చెప్పాలి. ఎట్ ది సేమ్ టైం మా హీరో గారు విశ్వంత్ బ్రో లెగ్మెంట్ టియర్ అయి వచ్చాడు. ఒక 1 వీక్ కూడా కాలే వచ్చి, రాగానే ఫైట్ పెట్టారు. పాపం అట్లనే కుంటుకుంటూ చేశాడు. పెయిన్ కిల్లర్స్ వేసుకున్నాడు, అట్లా చేసుకొని కంప్లీట్ చేశారు. ఎందుకంటే దీనికి ఇంత హార్డ్ వర్క్ చేశారు. సో అది చెప్పాలనిపించి మీతో ఒకసారి షేర్ చేసుకున్నా. ఈ సినిమా మా ప్రొడ్యూసర్ మా ప్రశాంత్ అన్న, ఐఎమ్ వెరీ హ్యాపీ. అన్నయ్య నాకు ఎప్పటి నుంచో పరిచయము, ఈ సినిమాను ప్రజెంట్ చేస్తున్నాడు. ఈ సినిమా 7th రిలీజ్ అవుతుంది. ఖచ్చితంగా మీ అందరినీ ఈ ఎండల్లో ఒక చల్లటి ఐస్ క్రీమ్ తిన్న ఫీలింగ్ తెప్పిస్తుందని చెప్పి నేను మనస్ఫూర్తిగా కోరుకుంటూ థ్యాంక్ యూ పవన్ గారు, థ్యాంక్ యూ సో మచ్. నా మయానంద్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము. సార్ వాచ్ చేతికి పెట్టుకోవడం చూస్తాం, కానీ ఫస్ట్ టైం బెల్ట్కి పెట్టుకోవడం చూస్తాం. గుడ్ ఈవినింగ్ ఎవ్రీబడి. ఆదిత్య గారికి నా స్పెషల్ థ్యాంక్స్ అవకాశం ఇచ్చినందుకు. మంచి మూవీ, మంచి లొకేషన్. అందరూ బ్యూటిఫుల్ లొకేషన్ కోసం ఏదో విదేశానికి వెళ్తారు, ఖర్చులు చేస్తారు. కానీ ఐ మస్ట్ సే
Aditya Garu did a fantastic job of doing a Reiki of the place, and we have never seen such a beautiful greenery for so many days when we were there for the shoot. So, and I would like to say thanks to all my team members for accommodating me, adjusting me, and helping me out to perform well. Cinema chala adbhutanga undi. I once again thank Aditya sir and respected Prashant ji for promoting such a beautiful product, encouraging Aditya sir and promoting this movie. Thank you one and all. I expect a good support from all the audience so that a next movie makers, next writer will get encouragement to make such beautiful movies. Chala adbhutamaina movie undi. I request everyone to watch this in the theater and give us a support. Thank you everyone. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. అండ్ శ్రీనివాస్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాము. ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా మిత్రులందరికీ నమస్కారం. నమో ఈ ప్రీ రిలీజ్ ఈవెంట్కి చేసిన డైరెక్టర్ హానరబుల్ డైరెక్టర్ భీమనేని శ్రీనివాసరావు గారికి, అలాగే చాలామంది డైరెక్టర్స్ వచ్చారు, రామ్ గారు, అలాగే పూర్ణ గారు వచ్చారు. సో చాలామంది ఎమినెంట్స్ అందరు ఇక్కడ ఉన్నారు. సో మీ అందరికీ హార్దిక స్వాగతం పలుకుతూ, ఈ నమో సినిమాలో నేను కూడా ఒక క్యారెక్టర్ చేయడం నా అదృష్టంగా భావిస్తున్నాను. సినిమా కోసం నేను చేసింది ఒక 7-8 days అయి ఉండొచ్చు, బట్ ఎంటైర్లీ డిఫరెంట్ అన్నమాట. అంటే కంటెంట్ని నమ్ముకొని ఏమైనా సరే తన కెరీర్ని అంతా పణంగా పెట్టి ఆదిత్య గారి సినిమా కోసం అన్నీ తానే అన్నీ ఈ సినిమా చేయడంలో నేను చాలా అబ్జర్వ్ చేశాను ఆయన్ని. ఆల్ ద వెరీ బెస్ట్ అండ్ కంగ్రాచులేషన్స్ ఆదిత్య గారు. అలాగే ఫస్ట్ ఆఫ్ ఆల్ ప్రశాంత్ గారికి డెఫినెట్గా థ్యాంక్స్ చెప్పాలి. నమో ఫ్యామిలీ మొత్తానికి ఇప్పుడు ఆయన ఆధారం, ఇన్ ద సెన్స్ మీకు అన్నీ ఎవ్రీబడి నోస్ ఇట్. సో ప్రొడ్యూసరే లేకపోతే సినిమా లేదు. సినిమా తీయటం ఒక ఎత్తు అయితే రిలీజ్ తీసుకెళ్ళటం ఎంత కష్టం ఇందాక ఆల్రెడీ రామ్ గారు చెప్పారు, మనందరికీ తెలిసిన విషయమే. బట్ ఎంతో కష్టపడి ఇక్కడ ఉన్న టెక్నీషియన్స్ కానీ ఆర్టిస్టులు కానీ అందరం కష్టపడ్డాం. సో మా ఈ కష్టం ఎప్పుడు రిలీవ్ అవుతామంటే ప్రేక్షకులందరూ కూడా June 7th రిలీజ్ అవుతున్న ఈ సినిమా ప్రతి ఒక్కరూ చూసి ఈ సినిమా బాగుంది అని మీరు అందరూ కూడా కాస్త ఒక ప్రమోట్ చేయగలిగితే ఆ రోజున మాకు ఫలితం దక్కినట్టుగా ఫీల్ అవుతాం. ఐ రిక్వెస్ట్ యూ ఆల్, మీరందరూ ఈ సినిమా చూడండి. చిన్న సినిమాల్ని పెద్ద మనసుతో ఆశీర్వదించాలని కోరుకుంటూ, నాకు ఈ అవకాశాన్ని ఇచ్చిన ఆదిత్య గారికి వన్స్ అగైన్ థ్యాంక్స్ చెప్తూ, ఇక హీరో విశ్వంత్ గారితో ఇది నాకు 4-5వ ప్రాజెక్ట్ ఇఫ్ ఐఎమ్ నాట్ రాంగ్. సో అల్లుడిగా హీరోయిన్ ఫాదర్, హీరో ఫాదర్ రెండిట్లో ఏదో ఒకటి ఉంటుంది కాబట్టి జల్లగా నేను మావయ్య గాను నాన్నగాను ఇప్పుడు 5 సినిమాలు చేసాం. సో మీరందరూ కూడా ఈ సినిమాని ఆదరించాలని కోరుకుంటూ, నాకు కొత్త కూతురు ఈ సినిమాలో దొరికింది, విస్మయశ్రీ. సో జస్ట్ ఇందాకే ఒక సినిమా డబ్బింగ్ చెప్తూ ఉంటే డిఫరెంట్ గెటప్లో ఉంది ఈ సినిమాలో. మా అందరి గెటప్లు కూడా మారిపోయినాయి. లొకేషన్కి వెళ్ళేంత వరకు మా ఆదిత్య గారు చెప్పలేదు మీ పాత్ర ఔచిత్యం ఇది అని, ఇలా ఉంటుంది గెటప్స్ అని చెప్పలేదండి. సో జల్లగా ప్యాంట్ షర్ట్ వేసుకుని 4-5 షర్ట్లు పట్టుకు వెళ్ళిపోయా. ఇవన్నీ పక్కన పెట్టేయండి సార్, మీ గెటప్ టోటల్గా వేరు, వీరో కొండధర అన్నారండి. ఓకే, ఇదేదో బాగుంది, వెరైటీగా ఉంది అనుకున్నాను. సో ఈ సినిమా మరొక్కసారి మనందరి తరఫున, నమో ఫ్యామిలీ తరఫున అందరినీ రిక్వెస్ట్ చేస్తూ, ఈ సినిమా రేపు June 7th రిలీజ్ అవుతుంది. మీరు అందరూ థియేటర్లో చూడండి. థ్యాంక్ యూ సో మచ్. థ్యాంక్స్ అలాట్. థ్యాంక్ యూ శ్రీనివాస్ గారు, థ్యాంక్ యూ సో మచ్. మరి ఆయన కూడా పేరుకి తగ్గట్టే చాలా ప్రశాంతంగా కనిపిస్తున్నారు. మరి ఈ చిత్రాన్ని, నమో చిత్రాన్ని ప్రొడ్యూస్ చేసి మన ముందుకు తీసుకొస్తున్న ప్రొడ్యూసర్ ప్రశాంత్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాం. అందరికీ నమస్కారం. ముందుగా మీడియా మిత్రులందరికీ, అలాగే మా డైరెక్టర్ భీమనేని శ్రీనివాస్ గారు, అలాగే రామ్ గారు, పూర్ణ గారు ఇక్కడికి పిలవగానే వచ్చినందుకు చాలా సంతోషం. డిఓపి రాహుల్, ఆదిత్య నాకు మంచి ఫ్రెండ్స్ అండి. మంచి ప్యాషన్, ఫిలిం అంటే ఒక ప్యాషన్, అది ఉండడం వల్ల మేము కలిసి ప్రాజెక్ట్ చేయడం జరిగింది. అలాగే విశ్వాంత్, అనురూప్, విస్మయ కూడా నాకు ముందు నుండి పరిచయం. చాలా హార్డ్ వర్క్ చేశారు. ఎందుకంటే అది ఒక రిమోట్ ఏరియాలో షూటింగ్ చేయడం ఎంత కష్టమో మీ అందరికి కూడా తెలుసు. అంటే అక్కడ ఫెసిలిటీస్ తక్కువ ఉంటాయి, అయినా కూడా వాళ్ళు కూడా చాలా సపోర్ట్ చేయడం వల్ల ఈ మూవీ వెళ్ళగలిగాము. అలాగే ప్రతి ఒక్క యాక్టర్ చాలా హార్డ్ వర్క్ చేశారు. మంచి మ్యూజిక్ ఇచ్చిన క్రాంతి ఆచార్య కూడా థ్యాంక్ యూ సో మచ్. చాలా బాగుంది మ్యూజిక్ కూడా.
ఐఎమ్ వెరీ హ్యాపీ. జూన్ 7th మర్చిపోద్దండి, అందరూ మీ ఫ్యామిలీతో వెళ్ళి హ్యాపీగా చూడొచ్చు. 2.5 hours నవ్వుతూనే ఉంటారు. మంచి సర్వైవల్ కామెడీ ఇది, చాలా ఎంజాయ్ చేస్తారు. జూన్ 7th మాత్రం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ సో మచ్ అండ్ విష్ గుడ్ లక్ ప్రశాంత్ గారు. అండ్ ఈ చిత్రం తర్వాత సూపర్ సక్సెస్ అందుకొని మళ్ళీ బ్యానర్లో మంచి మంచి సినిమాలతో మీరు మా ముందుకు రావాలని కోరుకుంటున్నాము. అండ్ నెక్స్ట్ ఐ రిక్వెస్ట్ అనురూప్ గారికి. విశ్వంత్ విల్ స్పీక్ లాస్ట్. అసలు మామూలుగా కాదు, చదివిన కాలేజ్ ఇక్కడే ఉందేమో అన్న ఫీలింగ్ వస్తుంది నాకు. ప్రీ గేమింగ్ చేసి రాకూడదు ఇలా, అందుకే మీరు ఏది రావాలన్నా మైక్ దగ్గర పెట్టుకోవాలి. థ్యాంక్ యూ. ఓకే, సో యా, ఫస్ట్లీ ఐ వుడ్ లైక్ టు థ్యాంక్ మై పేరెంట్స్ ఫర్ సపోర్టింగ్ మీ హియర్. అండ్ యా, మీరు లేకపోతే అది పాసిబుల్ అయ్యేది కాదు. చాలామంది చాలామంది వాళ్ళ పేరెంట్స్ సపోర్ట్ ఉండదు. వాళ్ళు ఇక్కడికి వచ్చి వేరే రూమ్ తీసుకొని అంతా ఏదో ట్రై చేస్తుంటారు. బట్ బికాస్ ఆఫ్ యూ గైస్ మేడ్ ఇట్ ఈజీ ఫర్ మీ. సో థ్యాంక్ యూ సో మచ్ మమ్మీ పప్పా. అండ్ యా, కమింగ్ టు దిస్ మూవీ నమో. సో June 7th రిలీజ్ అవుతుంది. ఈ మూవీ గురించి చాలా చెప్పాలి. అంటే ఇది ఒక రోలర్ కోస్టర్ రైడ్ బేసిక్గా. అంటే ఏది ఒక ప్లాన్ ప్రకారం అయింది, కానీ యా, అందరు చాలా కష్టపడ్డారు. అండ్ థ్యాంక్ యూ ఆదిత్య బ్రో ఫర్ యునో టేకింగ్ మీ ఇన్ దిస్ మూవీ. అండ్ ఈ క్యారెక్టర్ ఏదైతే ఉందో మోహన్ అని, అది మా ఆదిత్య బ్రోనే. అది కొంచెం చెప్పాలంటే రాత్రి అయితే వస్తాడు, సో అతను రాత్రి అబ్జర్వ్ చేయాల్సి వచ్చింది క్యారెక్టర్ కోసం. సో థ్యాంక్ యూ. పొద్దునంతా ఇలా డిఫరెంట్గా ఉంటాడు సైలెంట్గా. రోల్ ఇచ్చినందుకు రివెంజ్లో ఉంది ఇది. అండ్ యా థ్యాంక్ యూ భీమ్నేని గారు ఫర్ కమింగ్ అగైన్. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ అగైన్ సార్. అండ్ బెక్కమ్ గారు అండ్ పూర్ణ, థ్యాంక్ యూ సో మచ్. అండ్ దిస్ ఈజ్ నాట్ అ ఈజీ థింగ్, లైక్ యునో వాట్ యూ డిడ్. 13 yearsలో మేము ఏదో పోకీమాన్, డ్రాగన్ బాల్స్ ఏవో చూసుకుంటూ ఉండేవాళ్ళం. అండ్ యూ క్లైంబ్ ది మౌంట్ ఎవరెస్ట్. అండ్ ఇట్స్ రియలీ గుడ్. అండ్ ఇట్స్ రియలీ అమేజింగ్, నాట్ జస్ట్ గుడ్, బికాజ్ ఆ లెవెల్ ఆఫ్ మైండ్ సెట్ వేరే ఉండాలి ఆ ఏజ్లో ఏమైనా చేయాలంటే కూడా. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ హియర్. అండ్ ఆల్సో ఐ హర్డ్ దట్ యూ డిడ్ 7 summits, నాట్ జస్ట్ 1. అందరు మౌంట్ ఎవరెస్ట్ అంటారు, కానీ దాంతోపాటు యూరోప్ అదంతా కూడా తిరిగి చేశారు మీరు. దట్స్ రియలీ గ్రేట్. కీప్ గోయింగ్. థ్యాంక్ యూ. అండ్ సింధు, థ్యాంక్ యూ సో మచ్ అండ్ ఫర్ బీయింగ్ ఇన్ దిస్ మూవీ. లాస్ట్ చెప్తాను. మాయానంద్ గారు, ఇందాక పవన్ భాయ్ చెప్పినట్టు ఆ కొండలు అవన్నీ ఎక్కడం అంత ఈజీ కాదు. ఆయన వితౌట్ సపోర్ట్ ఎక్కేసారు ఆ కొండలు అవన్నీ కూడా. మేము ఏదో కొంచెం మేము సపోర్ట్ చేసాం, కానీ అంత మాకంటే ఫాస్ట్ ఎక్కేసారు కొన్నిసార్లు సార్. థ్యాంక్ యూ సో మచ్. అండ్ ఏ హాస్పిటాలిటీ అది ఇది అన్నారు, కానీ యూ బీన్ త్రూ ఎ లాట్ సార్. ఆ అడవిలో నడుచుకుంటూ చెప్పులు లేకుండా, ఇట్స్ నాట్ ఏ ఈజీ థింగ్. థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ పార్ట్ ఆఫ్ దిస్ ఫిల్మ్. వీరు సార్, ఓకే, ఈయన ఇప్పుడు మాకు ఇన్స్టాగ్రామ్ వాటి వల్ల ఈయన మాకు ద సెలబ్రిటీ ఆఫ్ దిస్ ఫిల్మ్. ఇన్స్టాగ్రామ్లో ఏం చేసిన రీల్ వల్ల చాలా ఫేమస్ అండ్ చూసుంటారు అనుకుంటారు రీల్ అంతా కూడా మీరు. సో థ్యాంక్ యూ సో మచ్. చాలా యాడ్ ఆన్ అయింది దానివల్ల. అండ్ ఆ డ్యాన్స్ కానీ అది కానీ రాత్రి ఆ చలిలో కూడా ఆయన వేశారు. ఐ నో హౌ యూ సర్వైవ్ దట్ కోల్డ్ సార్, బట్ థ్యాంక్ యూ సో మచ్ ఫర్ యూ మేడ్ దట్ సాంగ్ హ్యాపెన్ రియలీ వెల్. అండ్ మా డాన్స్ మాస్టర్ కూడా దే డిడ్ రియలీ గుడ్ జాబ్. నేను పిలిస్తే ఆయన రాలేదు పైకి, మీరు పిలవండి వస్తారేమో. కొరియోగ్రాఫరా? అమ్మాయి లేడీస్. ఓకే, ఆవిడ రాలేదు రజనీ గారు పైకి, నేను పిలిచిన. అవునా, వెళ్ళిపోయారు. ఓకే, కూల్, వచ్చేళ్ళారా? ఓకే. సో ఎనీవే, నెక్స్ట్. సో ఎవడా నీకుంది నెక్స్ట్ అని చెప్తున్నాడు, అసలు ఎంత దారుణమైన. ఐ రియలీ థ్యాంక్ ప్రశాంత్ భాయ్. మేము చెక్లో ఒక చిన్న రోల్ చేసాము, అప్పుడు కలిసాను ప్రశాంత్ భాయ్ అని. అండ్ యా, వీ హ్యాడ్ సో మచ్ ఫన్ ఆన్ దట్ సెట్ ఆల్సో. అది ఇట్ వాజ్ రియలీ ఫన్. మీరు వచ్చిన తర్వాత ఇది నెక్స్ట్ లెవెల్కి వెళ్ళింది మా సినిమా. యూ టుక్ అస్ టు ఎన్ అదర్ లెవెల్. థ్యాంక్ యూ ప్రశాంత్ భయ్య, థ్యాంక్ యూ సో మచ్. అండ్ ఆదిత్య భయ్య, చెప్తున్నా కదా మనం మంచి హిట్ కొడతాం, డోంట్ వరీ. ఇట్స్ గోయింగ్ టు బి ఎ రియలీ గుడ్ హిట్. ఐఎమ్ నాట్ ఈవెన్ కిడింగ్. ఇప్పుడున్న ఈ డ్రై సీజన్లో మనం వీ డిడ్ రియలీ గుడ్ జాబ్. ఇట్స్ గోయింగ్ టు బి ఎ గుడ్ ఫిల్మ్, నో డౌట్ అబౌట్ ఇట్. అండ్ పవన్ భయ్య గురించి చెప్పాలంటే, సెట్ మీద కంటే మా స్టే దగ్గర ఎక్కువ ఉంటుండే, కానీ వచ్చినప్పుడల్లా పని చేసుకొని ఫాస్ట్గా వెళ్ళిపోతుంటే భయ్య. అది సెకండ్ హాఫ్లో.
కానీ ఫస్ట్ హాఫ్లో కూడా మాకు ఏడీ కూడా ఒక్కరే ఏడీ, ఒక ఇద్దరు ముగ్గురు ఏడీస్ ఉన్నారు. అయినా కూడా పవన్ భయ్య ప్రతి ఒక్క పని, సెట్ పని అని ఏదన్నా కూడా అందరం చేసుకున్నాం. పవన్ భయ్య ఇంకా వచ్చి బాగా హెల్ప్ చేశారు మాకు, బికాస్ హీ హాస్ గాట్ గుడ్ మజిల్స్ దర్. సో అన్నీ బాగా చేశారు. అండ్ థ్యాంక్ యూ భయ్య, థ్యాంక్ యూ ఫర్ బీయింగ్ పార్ట్. సార్ మీ ఇద్దరు యు ఆర్ లైక్ వీ హ్యావ్ సీన్ లాడ్ ఆఫ్ ఫిల్మ్స్ అండ్ సీరియల్స్ ఆఫ్ యూ సార్. థ్యాంక్ యూ సో మచ్ ఫర్ బీయింగ్ పార్ట్ ఆఫ్ దిస్ ఫిలిం. అంటే అక్కడ ఉన్నారని స్టేజ్ ఎండ్ అయ్యి ఆయన మీదకి వెళ్ళిపోతారని ఆయన భయపడుతున్నారు ఇందాక నుంచి, లైవ్ ఎక్కడ ఆగిపోతుందా అని. థ్యాంక్ యూ సార్. లైక్ చాలా మాట్లాడాలి కానీ ఒక్కసారి మంచి హిట్ పడ్డాక అప్పుడు ఇంకా గట్టిగా మాట్లాడచ్చు. సో థ్యాంక్ యూ ఫర్ బీయింగ్ హియర్. అండ్ కమింగ్ టు విస్మయ, చాలా యూనో ఈ సినిమాలో హీరోయిన్ కానీ షీఈ్ అ రియలీ గుడ్ ఫ్రెండ్ ఆఫ్ మైండ్. చాలా తొందరగా కనెక్ట్ అయిపోయాం. లైక్ యూనో రిహర్సల్స్ కానీ ఇవి కానీ వి త్రీ యూస్ టు సిట్ అండ్ డూ రిహర్సల్స్, ఇంప్రొవైజ్ చేయడం కానీ ఇట్ వాజ్ రియలీ ఫన్. అండ్ ఒకసారి అండ్ వన్ స్మాల్ థింగ్ ఐ వాంట్ టెల్, ఈ అమ్మాయి ఎంత కష్టపడిందంటే ఒక రోజు అడవిలో ఏమైందంటే ఎక్కడో తెలుసు అంత చెట్లలో పుట్లలో నడుచుకుంటూ వెళ్ళాలి. సో ఏదో ఇన్సెక్టో లేకపోతే ఏదో లీఫ్ ఏదో పడి మొత్తం ఇట్లా చెప్పాలంటే ఐలో విక్రమ్లో అయిపోయింది. తర్వాత ఏదో ఇంజెక్షన్స్ ఇప్పించి అదంతా చేసి తర్వాత నార్మల్ సెట్ అయింది. అండ్ నో ఐమ్ జస్ట్ సేయింగ్ దట్స్ నాట్ ఎ జోక్. కానీ ఆ టైంలో మేము చూసాం ఆమెను ఎట్లా తను, ఇట్ వాస్ సో పెయిన్ఫుల్ ఫర్ హర్. అండ్ ఆ షూట్ కూడా పోస్ట్పోన్ చేయాల్సి వచ్చింది ఆమె వల్ల కొంచెం. సో థ్యాంక్ యూ యూ బీన్ త్రూ ఎ లాట్, వీ బీన్ త్రూ ఎ లాట్. మనం ఇంకా చాలా మాట్లాడాలి, చెప్తాం. అండ్ విశ్వంత్ బ్రో ఒకసారి థ్యాంక్ యూ. ఇస్ మై లైక్ బ్రదర్ ఫ్రమ్ అదర్ మదర్. లైక్ ఒక కొత్తోడిని అయినా కూడా ఏమీ తక్కువ కాకుండా ఏమీ లేకుండా ప్రతి ఒక్కటి నాకు హీ యూస్ టు బీ బిసైడ్ మీ, యూస్ టు టేక్ కేర్ ఆఫ్ మీ. వీళ్ళ ఫ్రెండ్స్ కానీ వీళ్ళతో వచ్చిన వాళ్ళ అసిస్టెంట్స్ కానీ దే యూస్ టు టేక్ కేర్ ఆఫ్ మీ రియలీ వెల్. ఆ కొత్తోడన్న ఫీలింగ్ ఎక్కడ తెప్పిలేవయ్యా. ఐ రియలీ లవ్ యూ సో మచ్. వీఆర్ గోనా కిల్ దిస్, డోంట్ వరీ, వీఆర్ గోనా కిల్ ఇట్. సో అండ్ యా, so much to talk, and yeah, that's it for now. And again sir, thank you so much. I've grown up seeing your films. Thank you for gracing this event again. And వచ్చిన మీడియా వాళ్ళందరికీ చాలా థ్యాంక్ యూ. ఎక్కువసేపు మాట్లాడే హిట్ అయితే ఎక్కువసేపు మాట్లాడతా. థ్యాంక్ యూ. సక్సెస్ మీట్లో నేను హీల్స్ వేసుకోకుండా వస్తాను. యా, నేను అదే అంటున్నా, చెప్పులు. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. యా, థ్యాంక్ యూ సో మచ్. యా, థ్యాంక్ యూ. He's crazy. Thank you so much. And now I request Vismaya Sri to speak. Hello, andarki namaskaram. Na peru Vismaya. First of all, I have to thank our chief guests and media and event organizers and anchor garu for supporting us in this way. And of course, audience. Meer lenda asalu event ki kale undadu. Thank you so much andaru vachinanduku. అండ్ ఫస్ట్ ఆఫ్ ఆల్ ఈ మూవీ గురించి చెప్పాలంటే, డీప్ ఫారెస్ట్లో చేసాము. ఫారెస్ట్ నుంచి మా స్టేకి కానీ టు యూజ్ ఈవెన్ రెస్ట్ రూమ్స్ వీ హ్యావ్ టు ట్రావెల్ అట్లీస్ట్ ఫర్ 30 minutes అనమాట. అయినా సరే ఎక్కడ కూడా ఇబ్బంది పెట్టకుండా చాలా బాగా సపోర్ట్ చేసి చాలా మంచి కోఆపరేషన్తో వర్క్ చేసాము. ఐ హ్యావ్ టు థ్యాంక్ రాహుల్ సార్ ఫస్ట్ ఫర్ పిచ్చింగ్ మీ దిస్ ప్రాజెక్ట్. సార్ది నాది ఇది సెకండ్ ప్రాజెక్ట్ అండ్ థర్డ్ ప్రాజెక్ట్ కూడా రాబోతుంది. థ్యాంక్ యూ సో మచ్ సార్ ఫర్ బీయింగ్ మై బెస్ట్ వెల్ విషర్ అండ్ మై బిగ్గెస్ట్ సపోర్టర్. I have to thank ప్రశాంత్ గారు, ఆ ప్రొడ్యూసర్. అతను ప్రొడ్యూసర్ మాత్రమే కాదు, యాక్టర్ కూడా. మేము కలిసి యాక్ట్ చేస్తాం యాక్చువల్లీ. థ్యాంక్ యూ సో మచ్ సార్ ఫర్ ప్రెజెంటింగ్ అవర్ ప్రాజెక్ట్. ఐ హ్యావ్ టు థ్యాంక్ ఆదిత్య గారు. అవునండి, బయటికి కనిపించే కామ్ అయితే అస్సలు కాదు, మూవీ చూస్తే మీకు అర్థమవుతుంది. ఐ హ్యావ్ టు థ్యాంక్ మై కో యాక్టర్ విశ్వంత్ అండ్ అనురూప్. విశ్వంత్ ఈజ్ సో గ్రౌండ్ టు అర్త్ పర్సన్. అసలు చాలా సపోర్ట్ చేస్తారు, పక్కన ఉన్న వాళ్ళని ఎప్పుడు నవ్విస్తూ ఉంటారు. అండ్ ఎమోషనల్ సీన్స్లో కూడా నవ్విస్తారు, అది వేరే విషయం. అనురూప్, ఓకే, సెట్లో ది మోస్ట్ డేంజరస్ పర్సన్ అంటే అనురూపే. యాక్టింగ్లో ఎంత లీనమైపోతాడంటే పక్కన వాళ్ళ డైలాగ్స్ ఎక్స్ప్రెషన్తో సంబంధం లేదు, తాపిగా తన పని తను చేసుకుంటాడు. బట్ యా, హీఈస్ వన్ ఆఫ్ మై గ్రేట్ ఫ్రెండ్ అండ్ గ్రేట్ సపోర్టర్ టు. థ్యాంక్ యూ సో మచ్ అనురూప్. మై ఫాదర్ రోల్ చేసిన సార్, మై అదర్ కో ఆర్టిస్ట్ అందరికీ అండ్ కెమెరా డిపార్ట్మెంట్, ప్రొడక్షన్ డిపార్ట్మెంట్ అందరికీ థ్యాంక్ యూ సో మచ్. మీ అందరూ మీ 100% ఎఫర్ట్ పెట్టకపోతే ఇక్కడ ఈరోజు ఉండేవాళ్ళం కాదు. మీ అందరికీ మూవీ నచ్చుతుందని కోరుకుంటున్నాము, మా మూవీని ఆదరిస్తారని కోరుకుంటున్నాము. బట్ యా, వి ఎంజాయ్డ్ ఎ లాట్ సార్. థ్యాంక్ యూ. థ్యాంక్ యూ విష్మయ్, థ్యాంక్ యూ సో మచ్ అండ్ విష్ యూ గుడ్ లక్. నమో అన్న సినిమాతో తన తొలి ప్రయత్నంలో ఇంత మంచి హిలేరియస్ ఫిలింని మన ముందుకు తీసుకొస్తున్న డైరెక్టర్ ఆదిత్య రెడ్డి విల్ స్పీక్ నౌ.
ముందే ఆయనకి భయం వేస్తుంది మాట్లాడడానికి, మీరు అంతకు మించి భయపెడుతున్నారే. ముందుగా మీడియా అన్నలందరికీ, ముందుగా మీడియా మిత్రులందరికీ థ్యాంక్ యూ. వాళ్ళ త్రూ బాగా పబ్లిసిటీ చేయిస్తున్న సాయి సతీష్ గారికి థ్యాంక్ యూ. సాయి సతీష్ గారికి థ్యాంక్ యూ. అండ్ మా గురువు గారు భీమనేని శ్రీనివాసరావు సార్. సార్ మీ దగ్గర నేర్చుకున్న సబ్జెక్ట్లో ఒక 10% యూజ్ చేస్తే నాకు నమో సినిమా వచ్చింది సార్. మీ దగ్గర అంత నేర్చుకున్నాను సార్ నేను. చాలా థ్యాంక్ యూ సార్ వచ్చినందుకు. అండ్ మీ సపోర్ట్ మాకు ఇలాగే ఎప్పుడు ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను సార్. అలాగే పూర్ణ 13 సంవత్సరాలకు అసలు ఎవరెస్ట్ ఎక్కడం ఏంటి, అసలు ఈ కంటెంట్లో ఉన్న అన్ని హిల్స్ ఎక్కడం ఏంటి, అసలు నువ్వు చాలా పెద్ద ఇన్స్పిరేషన్ పూర్ణ మా అందరికీ. అండ్ రామ్ భీమన గారు, మీది ఒక 1 వీక్లో సినిమా రిలీజ్ అవుతుందని చెప్పి తెలిసింది, అది పెద్ద సక్సెస్ కావాలని కోరుకుంటున్నాను. అలాగే బెక్కం వేణుగోపాల్ గారు, ఆయన సినిమాలకు నేను పెద్ద అభిమానం అండి. తనకు కూడా థ్యాంక్స్ ఈ ఈవెంట్కి వచ్చినందుకు. యాక్చువల్గా చాలా విషయాలు మర్చిపోయాను, స్లిప్పులు కూడా తెచ్చుకున్నాను. కొంచెం అటు ఇటు అయితే అవి కూడా ఓపెన్ చేస్తాను, ఎవరేం అనుకోవద్దు. థ్యాంక్ యూ ఆల్. అండ్ నెక్స్ట్ ఈ సినిమా ప్రొడ్యూస్ చేసిన ప్రశాంత్ గారు, ఏది తక్కువ చేయకుండా ప్రతిదీ అరేంజ్ చేసి ఈ సినిమా ఇంత బాగా రావడానికి చాలా కృషి చేశారు. థ్యాంక్ యూ ప్రశాంత్ భయ్య, థ్యాంక్ యూ వెరీ మచ్. అండ్ నా కో ప్రొడ్యూసర్స్, నా ఫ్రెండ్స్, నా ఫ్యామిలీ, వాళ్ళు లేనిది నేను ఇక్కడ లేను. వాళ్ళందరికీ థ్యాంక్స్ చెప్పుకుంటున్నాను. అండ్ మై హీరో విశ్వంత్ బ్రో, ఒక్క నిమిషం బ్రో. ఒక మంచి సబ్జెక్ట్ అయితే రాయగలం, కానీ ఆ సబ్జెక్టు సినిమా అవ్వాలంటే ఒక హీరో కావాలి. ఆ హీరోనే విశ్వంత్. థ్యాంక్ యూ విశ్వంత్ బ్రో. అలాంటి హీరో నాకు దొరికాడు. గొంగలి పురుగు లాంటి నా సబ్జెక్ట్ని ఇంత అందమైన సినిమాగా రూపుదిద్దిన విశ్వంత్ బ్రోకి ఎప్పటికీ రుణపడి ఉంటాను. ఇంకా అనురూప్, విస్మయ, వాళ్ళిద్దరూ అంటే అనురూప్ మన లాంచింగ్ ఈ సినిమాతోని, కానీ సింగిల్ టేక్ ఆర్టిస్ట్ అండి. అసలు తన పర్ఫార్మెన్స్ చూసి నేను షాక్ అయ్యాను. తనది ఫస్ట్ సినిమానా 100వ సినిమానా అర్థం కాలేదు నాకు. అనురూప్ చాలా పెద్ద హీరో అవుతావు. విస్మయ, ఈ సినిమా తర్వాత నువ్వు చాలా పెద్ద హీరోయిన్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ ది బెస్ట్ విస్మయ. అండ్ నా ఆర్టిస్టులు పవన్, మేఘా రామకృష్ణ గారు. పవన్ గురించి ఒక చిన్న సరదా ఇన్సిడెంట్ చెప్పాలి మీకు. పవన్ మా సినిమాలో చాలా హార్డ్ వర్క్ చేశాడు. థ్యాంక్ యూ పవన్. కానీ సీలేరులో పవన్ కొన్న చీకులతోనే ఒక పర్సన్ కారు కొన్నాడు. సినిమా షూటింగ్ అయిపోయాక తను నాకు 4 సార్లు ఫోన్ చేశాడు, అట్లీస్ట్ పవన్ను పంపించండి, ఇంకా కొన్ని అప్పులు ఉన్నాయి కట్టుకోవాలని చెప్పేసి. అండ్ మేఘా రామకృష్ణ సార్, తను ఎంత సీనియరో నాకు తెలుసు. నేను ఫోన్ చేయగానే నా క్యారెక్టర్ని యాక్సెప్ట్ చేసినందుకు సార్ థ్యాంక్ యూ వెరీ మచ్ సార్. శ్రీనివాస్ భోగిరెడ్డి గారు సార్, ఇంత సీనియర్ ఆర్టిస్టుల గురించి మాట్లాడే అంత పెద్దవాడిని కాదు, కానీ థ్యాంక్ యూ వెరీ మచ్ సార్ మా సినిమాలో నటించినందుకు. వీరేంద్ర చౌహాన్ గారు, తను థియేటర్ ఆర్టిస్టు సార్. తన క్యారెక్టర్ చెప్తే ఒక 6 months ఆ క్యారెక్టర్లోనే ఉంటాడు. నాకు కూడా భయం అయ్యేది, ఈ సినిమాలో వేటగాడు క్యారెక్టరు ఎక్కడ నా మీద పడతాడో అని చెప్పేసి సబ్జెక్ట్ చెప్పినప్పుడల్లా. సార్ ఒక 1 year మీరు ఆ సబ్జెక్టు ఆ క్యారెక్టర్లోనే ఉన్నారు. థ్యాంక్ యూ వెరీ మచ్ సార్. మయానంద్ సార్, మయానంద్ సార్ మాకు ఒక ఇన్స్పిరేషన్. ఒక 2 kilometers ఎత్తున్న కొండని అందరికంటే ముందు తనెక్కేవారు. తనని చూసి మన పవన్ సార్ మీ దండం పెడితే కొంచెం మెల్లగా నడవండి సార్ అని చెప్పేసి తను రోజు నైట్ బతిలాడుకునేవాడు పవన్. మయానంద్ సార్, మీ ఎనర్జీకి హ్యాట్స్ ఆఫ్. అండ్ నా సినిమాలో పనిచేసిన మిగిలిన నటీనటులందరికీ పేరు పేరున ధన్యవాదాలు. వాళ్ళందరూ చాలా పెద్ద ఆర్టిస్టులు అవుతారని 100% చెప్తున్నాను. ఇది వేణుస్వామి జాతకం లెక్క అటు ఇటు కాదు, రాసి పెట్టుకోండి. వీళ్ళందరూ చాలా పెద్ద ఆర్టిస్టులు అవుతారు. ఇంకా నా సినిమా టెక్నీషియన్స్ గురించి మాట్లాడాలి. ట్రైలరు టీజర్ చూశారు కదండి, ఎంత అద్భుతమైన విజువల్స్ ఉన్నాయి. ఆ విజువల్స్ వెనక రాహుల్ శ్రీవాత్సవ్ గారు, ఆయన కష్టం ఉంది. భాగస్వామ్య పక్షం ఇది ట్రైలర్ టీజర్ మాత్రమే, ఇది సినిమాలో ఇంకా చాలా విషయం ఉంది. రాహుల్ అన్న థ్యాంక్ యూ వెరీ మచ్, ఇంత మంచి విజువల్స్ ఈ సినిమాకి ఇచ్చినందుకు. అలాగే నా సినిమాలో ఒక ట్రైబల్ సెట్ ఉంటుందండి, అదంతా సెట్ అయిపించింది కిరణ్ కుమార్ మన్నే గారు. బ్యూటిఫుల్ సెట్ వేశారండి.
వీరంతా కూడా అక్కడ కష్టపడ్డారు. థ్యాంక్ యూ వెరీ మచ్ సార్, అంత మంచి సెట్ చేసినందుకు. క్రాంతి ఆచార్య వడ్లూరి నాయకుడు ఎన్నిక, చెడ్డి బట్టి చిన్నప్పటి నుంచి ఫ్రెండ్, ఇవన్నీ కూడా మ్యూజిక్ ఇచ్చి పడేశారండి. థ్యాంక్ యూ వెరీ మచ్ క్రాంతి. నేతృత్వంలో ప్రభుత్వం ఏర్పాటు కూడా మా ఎడిటర్ ప్రధాని అభ్యర్థిగా హైదరాబాద్ తీర్మానం చేయడం జరుగుతుంది. అమెరికా ఎంపీలంతా కూడా తనకు కూడా చాలా వీటన్నిటిని కూడా రాష్ట్రపతి సౌండ్ డిజైనర్ తర్వాత ఈ ప్రభుత్వం ఏర్పాటు చేసేందుకు ఆస్కార్ అవార్డు విన్నింగ్ సౌండ్ డిజైనర్ వర్క్ చేశారండి. తన పేరు సంపత్ అల్వర్. జరుగుతుంది. అది మీరు జూన్ 8వ తేదీన థియేటర్ లో ఎక్స్పీరియన్స్ చేస్తారు. జూన్ 8 రాత్రి 8 గంటలకు మిగిలిన టెక్నీషియన్స్ అందరికి పేరు పేరున తెలుస్తుంది. కాబట్టి ఎవరైనా మర్చిపోయి ఉంటే సారీ అండి. రాత్రి 8 గంటలకు ఇంకా ప్రతి క్షణం బ్లడ్ అండ్ బటర్ పెట్టి నా సినిమా పనిచేసిన శ్రీ శర్వాణి గారికి, సంకీర్ణ ప్రభుత్వం నా పోస్టర్ డిజైనర్ భాస్కర్ కి, టీజీ నాగరాజుకి చాలా చాలా థ్యాంక్స్ అండి. సంకీర్ణ ప్రభుత్వాన్ని ఒక అమ్మాయిని అందంగా చూపించాలంటే చాలా రుడిగా కూసింత మేకప్ ఉంటే సరిపోతుంది. మార్గం సుగమైంది. ఒక సినిమాని అందంగా చూపించాలంటే బోలెడన్ లొకేషన్స్ కావాలి. అలాంటి అందమైన లొకేషన్స్ ఇచ్చిన సీలేరు పీపుల్ వాళ్ళందరికీ శతకోటి వందనాలండి. ఈ సినిమా నేను ఇంత బాగా తీయడానికి కారణం అంటే నా డైరెక్షన్ వెనకాల ఉన్న నా టీం. ఒకసారి రామ్కి, దీపక్, ఒకసారి మీ ఇద్దరిని స్టేజ్ మీదకి రావాలని కోరుకుంటున్నాను. సతీష్ గారు ఒకసారి రండి సార్, ప్లీజ్ ప్లీజ్ రండి సార్. యాక్చువల్లీ ఆయన స్పీచ్ కూడా కావాలని ఇక్కడ డిమాండ్స్ జరుగుతున్నాయి. అసలు యాక్చువల్గా సత్య గారి, శర్వాణి గారి స్పీచ్ కూడా కావాలండి. తను రోజు 20 సార్లు ఫోన్ చేస్తుంది నాకు. ఎంత బాగా ఫాలోఅప్ చేస్తుందంటే అసలు ఏది లేట్ అవ్వట్లేదు. థ్యాంక్ యూ వెరీ మచ్ అండి. మన దీపక్, శర్వాణి గారు ప్లీజ్ అండి, ప్లీజ్ ప్లీజ్ అండి. నాకు ఆల్రెడీ ఇప్పుడు ఆల్మోస్ట్ ఫియర్ పోయింది. ఇప్పుడు నాకు అలవాటు అయిపోయిందండి. శర్వాణి గారు ప్లీజ్. తర్వాత నెక్స్ట్ ఈవెంట్లో సక్సెస్ మీట్లో వస్తా అంటున్నారు ఆవిడ. నా సినిమాకి సెన్సార్లో క్లీన్ యూ సర్టిఫికేట్ వచ్చిందండి. కానీ నా సినిమాకి క్లీన్ ఏ సర్టిఫికేట్ చూసింది దీపక్. మన అందరూ టెక్నీషియన్స్, అందరు ఆర్టిస్టులు దీపక్ని సరదాగే ఎలా తిట్టినా వాళ్ళ ముందు నవ్వుకుంటూ ఆ తిట్లను ఇంకా పెంచుకుంటూ సినిమాను అలా అలా కంప్లీట్ చేశాడు. దీపక్, నీ హార్డ్ వర్క్ను 100% అప్రిషియేట్ చేస్తున్నా. రామ్కి త్వరలో పెద్ద డైరెక్టర్ కాబోతున్నాడండి. అడ్వాన్స్ కంగ్రాట్స్ రామ్కి. ఈ సినిమాకు లొకేషన్స్ అన్నిట్లో హెల్ప్ చేశాడండి రామ్కి. సభాముఖంగా థ్యాంక్ యూ చెప్తున్నా రామ్కి. ఈ సినిమా గురించి ఇంకా కొంతమందిని స్టేజ్ మీదకి పిలవాలంటే ఒక చిన్న స్లిప్ తీయాలి. ఒక్క నిమిషం. రాజేష్ గోపగాని ప్లీజ్ రారా ఇక్కడ ఉంటాయి. మోహన్ పుల్లూరు, జమీర్, రమణాచారి, చైతన్య, సంయుక్త, ఏ ప్రశాంత్, శ్రీధర్ మూర్తి, మదన్. డార్లింగ్ మీ గురించి అయిపోయింది, మీరు వెళ్ళొచ్చు. కాదు, ఈవెంట్ స్టార్ట్ అయ్యేటప్పుడు వేరే ఉన్నారు, ఇప్పుడు నైట్ అవుతుంది కదా వేరే వస్తున్నారు. సినిమాలో కూడా ఇలాగే ఉంటాయండి పంచెస్. సినిమా మొత్తం ఇలాగే ఉంటాయి పంచెస్. డైరెక్టర్ గారు మీ మనసులో ఉందంతా సినిమాలో చూపించారు. యా, ఆదిత్య గారు వచ్చారు, మిగతా వాళ్ళందరూ. వీళ్ళ గురించి కూడా ఏమన్నా ఒక 4-5 పంచులు వేస్తే వాళ్ళు తీసుకొని వెళ్ళిపోతారు. రాజేష్ గోపగాని నా బీటెక్ ఫ్రెండ్, రమణాచారి నా స్కూల్ మేట్, జమీర్ నాకు సీలేరులో చాలా హెల్ప్ చేసిన మిత్రుడు, మోహన్ ఈ సినిమాలో అనురూప్ క్యారెక్టర్ పేరు తననే ఇన్స్పిరేషన్ అయి తీసుకుంది. యాక్చువల్గా నేను కాదు, మోహన్ అనురూప్. వీళ్ళు నలుగురు ఈ సినిమా ఇంత బాగా రావడానికి చాలా హెల్ప్ చేశారండి. ఇంకా చాలామంది ఉన్నారు, వాళ్ళు ఈరోజు ఈవెంట్కి రాలేదు. థ్యాంక్ యూ రా, మీరు లేనిది అసలు ఈ సినిమా లేదు. థ్యాంక్ యూ వెరీ మచ్, ఈ సినిమా ఇంత బాగా రావడానికి హెల్ప్ అయినందుకు థ్యాంక్ యూ వెరీ మచ్. ఇంతే కాకుండా ఈ సినిమా అంటే కొన్ని వందల మంది కష్టమండి. అది నా సినిమాకు పనిచేసిన ప్రతి టెక్నీషియన్, చిన్న పెద్ద సంబంధం లేకుండా ప్రతి ఆర్టిస్టు, వాళ్ళందరి కష్టమండి ఈ సినిమా. వాళ్ళందరికీ పేరు పేరున థ్యాంక్స్. ఇంకా నమో గురించి మాట్లాడితే, నమో సినిమా లేస్ ప్యాకెట్లో లేస్ లాంటిదండి. నోబడీ కెన్ వాచ్ జస్ట్ వన్ టైం. మళ్ళీ మళ్ళీ చూస్తారు, అది నేను గ్యారంటీగా చెప్పగలుగుతున్నా. అండ్ రేపు ఎలక్షన్ రిజల్ట్స్ ఉన్నాయి. రాజకీయ నాయకులకు కూడా నేను ఒక చిన్న రిక్వెస్ట్ చేస్తున్నా,
గెలిచిన వాళ్ళు ఆనందంగా నమో సినిమా చూడండి, ఓడిపోయిన వాళ్ళు నమో సినిమా చూసి హ్యాపీ ఫీల్ అవ్వండి. ఏడో తారీఖు మీ ముందుకు వస్తున్నాం, నవ్వుకుందాం, పిచ్చెక్కిద్దాం. జై హింద్. గీతా భగత్ గారికి కూడా థ్యాంక్ యూ. నాకు కూడా జై హింద్ అంటారు అనుకున్నా, బట్ మేడం మీరే నన్ను ఇంత మోటివేట్ చేశారు మేడం, లేదంటే స్పీచ్ అయ్యేది కాదు. నేను అంత చేశానా? అండ్ నా సినిమా డ్యాన్స్ మాస్టర్ రజనీకి అండ్ నా సినిమా ఫైట్ మాస్టర్ శ్రీనుకి చాలా చాలా థ్యాంక్స్. జై హింద్. సతీష్ గారు మాట్లాడాలని ఇంతమంది డిమాండ్ చేస్తూ ఉంటే, బట్ ఆదిత్య రెడ్డి గారు థ్యాంక్ యూ సో మచ్. మీలో నిజంగానే టాలెంట్తో పాటు ఇంకో మనిషి కూడా ఉన్నారని ఇప్పుడే అర్థమైంది నాకు. సో థ్యాంక్ యూ అండ్ విష్ యూ గుడ్ లక్ ఫర్ నమో. అండ్ పిఆర్ఓ సాయి సతీష్ని ఆల్ ద బెస్ట్. మన టీంకి మనం ఆల్ ద బెస్ట్ చెప్పాలి, అంతమంది డిమాండ్ చేస్తున్నప్పుడు. కమ్. సో ఒకసారి ఓకే, నన్ను కూడా కవర్ చేశారు మీరు, ఇంకెవరిని మర్చిపోయారు? అవునా, థ్యాంక్ యూ. ఇప్పుడే మన వీరేంద్ర చౌహాన్ గారు ఆర్టిస్టు నన్ను పక్కకు పిలిచారు. నువ్వేది మర్చిపోకుండా చెప్పావు, నేను కొన్ని విషయాలు మర్చిపోయినా, ప్లీజ్ నన్ను పిలవ్వా అన్నారు. సార్ ఒకసారి వచ్చి మర్చిపోయినా చెప్పండి సార్, పర్లేదు. सॉरी आई एम कमिंग अगेन एंड टेलिंग यू सब प्लीज़ 2 मिनट बर्दाश्त कर लो. एक्चुअली आई फॉरगॉट टू से थैंक्स टू रजनी मास्टर. क्यों इतना अच्छा कोरियोग्राफी है, इट्स अ ब्रिलियंट कोरियोग्राफी द फिल्म. देयर वाज अ वन स्टेप, इट्स अ 20-second शॉट. సో उन्होंने मुझे दिखाया कि सर इट्स సింగిల్ షాట్లో తీయాలి. అయితే ఓకే చేయండి. చూస్తే నేను ట్రై చేశాను, అస్సలు అవ్వలేదు. అంటే సార్ ఇదే బ్రేక్ చేద్దాం, 3-4 టేక్ కాదు మాస్టర్, మీకు కావాలి సింగిల్ టేక్, నేను సింగిల్ టేక్ చేస్తా. ఆ షూట్ చేసి నైట్ 2 వరకు ప్రాక్టీస్ చేసి రూమ్లో పడుకొని మళ్ళీ 6కి లేచి మళ్ళీ ప్రాక్టీస్ చేసి షూట్ చేసి మాస్టర్కి చూపించాను. అయితే నేను పనికి కాంప్రమైజ్ చేయను. ఇంకా స్పెషల్ థ్యాంక్స్ టు జమీర్ అండ్ హిస్ ఫ్యామిలీ. హీ డిడ్ ఏ లాట్స్ ఆఫ్ హార్డ్ వర్క్ ఫ్రమ్ ఫస్ట్ డే టు టిల్ లాస్ట్ డేట్. థ్యాంక్స్ జమీర్ and Ramki also and all the friends there and Aditya.